ความเคารพ พระเถรานุเถระ ครูบาสังฆะ ตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ตั้งแต่เวลาตี 5 ไปจนถึง 7 โมงเมื่อเจ๊า ผ่านทางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่ง เป๋นไลฟ์สด ของสถานีวิทยุ วัดฝายหิน บันทึกเทปเอาไปออกผ่านตางสถานีวิทยุ เพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของสถาบันธรรมาภิวัตน์ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง เฮายังปะกั๋นในบรรยากาศฤดูร้อน แต่ว่าเป๋นฤดูร้อนตี้มีความพิเศษของวันนะ ก็คือตั้งแต่วันตี้ 13 14 15 16 นะ รวมไปจนถึงวันตี้ 17 ก็เป๋นเทศกาลงานปี๋ใหม่เมือง หรือว่าสงกรานต์ของคนภาคกลาง ก็ช่วงนี้ก็มีก๋านฮดน้ำดำหัวตุ๊เจ้าพระสงฆ์ แล้วก็วันนี้หลายวัดนะฮะ ก็ยังจัดทำบุญนะ ก็ถือเอามติชุมชนน่ะนะ ว่าวันนี้เป๋นวันพญาวันนะ วันพญาวัน ก็มีก๋านตักบาตรต๋อนเจ๊า ฟังเตสน์ฟังธรรมนะ ต๋อนบ่ายก็สรงน้ำพระนะ สรงน้ำตุ๊เจ้าพระสงฆ์ แห่ไม้กำสีนะ หลายพื้นตี้เป๋นอย่างอี้นะ แต่ก็มีแถมหลายพื้นตี้ตี้เอาวันตี้ 16 ก็คือวันพรุ่งนี้เป๋นวันพญาวันนะ เดี๋ยวเรื่องเนี้ย เดี๋ยวเฮาก้อยมาอู้กั๋น มาทำความเข้าใจ๋ก่อน แต่ว่าก่อนหน้านี้ก็คือวันเสาร์ตี้ผ่านมา 8 โมงถึง 9 โมง ในรายการเดียวกั๋น คือรายการธรรมาภิวัตน์ ก็ได้เกริ่น ได้อู้หื้อกับท่านผู้ฟังตังหลายไปแล้วนะฮะ อย่างไรก็ต๋ามท่านผู้ฟัง ขอหื้อท่านผู้ฟังนั้นใจ๊สติในก๋านดำเนินชีวิต ใจ๊สตินะ ในก๋านเล่น ก๋านม่วน ก๋านงันต่างๆ เพื่อหื้อลดอุบัติเหตุ ลดก๋านสูญเสีย ลดก๋านบาดเจ็บ ช่วงนี้ 7 วันอันตราย เปิ้นก็นับกั๋นมาตั้งแต่วันตี้ 11 หรือว่าวันตี้ 12 มาจ๋นเถิงวันนี้ก็เสียชีวิตไปแล้ว 40-50 คนนะ อุบัติเหตุเป๋นพันนะ ทั่วประเทศนะ เพราะฉะนั้นก็ขอหื้อมันอยู่ในระดับนี้เนาะ บ่หื้อมันเกินเลยไปกว่านั้น โดยตี้จริงแล้วเนี่ยนะ ป้อแม่เปิ้นก็ห่วงลูกหลานนะ ตี้ไปเล่นปี๋ใหม่ ไปโน่นนี่นั่นอย่างเนี้ยนะ นะฮะ แต่ทีนี้เนี่ย ด้วยความตี้มันบ่สามารถไปตวยได้ทุกตี้นะ มันก็เลยลำหูลำต๋า ปัดหูปัดต๋า ไปกิ๋นเหล้าเมายา ขับรถเร็ว จนพ่อง ท้ายตี้สุดก็เสียชีวิต ซึ่งเป๋นความสูญเสียของป้อแม่ของผู้เสียชีวิตนะ เพราะฉะนั้นเรื่องนี้ก็สำคัญ ท่านผู้ฟัง เอามอกปอฮ้ายปอดีเนาะ นะ ปี๋นี้ปี๋นึ่ง แล้วก็ปี๋หน้าแถม อาตมาภาพก็ หื้อข้อคิดว่า ก็เผื่อไว้ปี๋หน้าพ่องก่ะเนาะ จะเอาปี๋นี้หื้อมันหมดมันเสี้ยงเนี่ย มันก็ปี๋หน้าก็บ่มีเล่นน่ะนะ เผื่อปี๋ต่อๆ ไปพ่อง เอาหมอกปอฮ้ายปอดีนะ แต่มันก็คลายร้อนตวยในช่วงนี้ แล้วก็ปี๋นี้ดีอย่างนึ่ง มีฝนโปรยปรายลงมานะ ทำหื้อหน้าฮ้อนก็บ่ปอตี้จะฮ้อนนักล้ำเหลือไป แต่ว่าอาจจะต้องดูต่อไปในระยะยาว แต่ว่าเดือนหน้า เดือนพฤศจิกายนเนี่ย เดือนพฤษภา ขออภัย เดือนพฤษภาคมเนี่ย ก็จะเริ่มเย็นละ ใบไม้เริ่มโป่งละ อากาศเริ่มเย็นมาแล้ว ก็จะเข้าสู่หน้าหนาว เข้าสู่หน้าฝน แล้วก็ไปหนาวป๋ายปี๋นะ อันนี้ก็เป๋นวัฏจักรของโลกของชีวิตตี้มันผลัดเปลี่ยนหมุนเวียนกั๋นไปนะ แต่ว่าเฮาจะได้ประโยชน์อะหยังกับก๋านผลัดเปลี่ยนหมุนเวียนนั้นนะ ก็เป๋นเรื่องของคนแต่ละคนตี้จะเก็บเกี่ยวเอาก๋านสิ้นไป ก๋านเสื่อมไปของวันเวลาเนี่ย มาใจ๊กับก๋านพัฒนาคุณภาพชีวิตนะฮะ ท่านผู้ฟัง ก่อนตี้จะปาท่านผู้ฟังไปถอดรหัสประเพณีปี๋ใหม่เมือง แล้วก็ไปทำความเข้าใจ๋นะ เรื่องของวันสงกรานต์นะฮะ ก็ก่อนตี้จะไปอู้เถิงเรื่องนั้นนะ วันนี้ก็อยากจะจวนท่านผู้ฟังนะ ได้ร่วมทำบุญสองสามบุญ ได้ร่วมอนุโมทนานะ ยินดีปอใจ๋กับก๋านทำความดีของคนอื่นเนาะ หื้อมันจื้นอกเย็นใจ๋แหมสักกำนึ่ง ท่านผู้ฟังอย่าไปก้ายเตื้อ อย่าไปก้ายในก๋านบอกบุญนะ ในก๋านทำบุญกับอาตมาภาพ เพราะว่าตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย เพิ่งสร้าง ท่านผู้ฟัง เพิ่งสร้างได้ 13 ปี๋ มันก็ต้องเริ่มต้นใหม่ทั้งหมดนะ ก็ถือว่าอาตมาภาพเนี่ยเป๋นผู้บุกเบิกนะ เป๋นเก๊าเป๋นกุ๊กของก๋านสร้างก๋านแป๋ง ซึ่งมันก็ใจ๊งบประมาณหลาย มันบ่เหมือนวัดตี้เปิ้นสร้างเปิ้นแป๋งแล้วนะ คนมาสืบต่อสืบทอดเนี่ย มันก็เปิ้นฮ้องว่าบ่ต้องอิดหยังนักนะฮะ คนมาตังหลังเนี่ยนะ แต่ว่าคนเริ่มต้นเนี่ยเหมือนกับไฮ่นาป่าต๊าง ถ้าเปิ้นไปขุดไปบุกไปเบิกเนี่ย โอ้ มันใจ๊เวลาดู มันเหนื่อยมันอิดนะฮะ แต่พอเปิ้นแป๋งเรียบร้อยแล้ว เปิ้นเยียะเรียบร้อยแล้ว คนมาทีหลังก็ได้สบาย เหมือนกับปู่ย่าตายายป้อแม่เฮาได้ทิ้งมรดกสิ่งเหล่านี้ละไว้ เฮาก็มาสืบสาน แต่อันเนี้ย ท่านผู้ฟัง มันเป๋นอันใหม่ มันเป๋นสิ่งใหม่ สิ่งตี้จะต้องทำขึ้นเอง หาเอง เซาะเองนะ ซึ่งปูถามว่าปอเหนื่อยปออิดก็ปอมีพ่อง แต่ก็ม่วนกับมัน เพราะว่าทำด้วยใจ๋ตี้เป๋นกุศล เป้าหมายสูงสุดนะ อยากจะหื้อตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย มีอาคารสถานที่เอาไว้อบรมนักเรียน อบรมนักศึกษา ข้าราชการ หน่วยงานต่างๆ มาใจ๊พื้นที่ทำกิจกรรม ตลอดจ๋นเถิงจาวบ้านทั่วไป ก็ตี้ผ่านมาตั้งแต่สร้างมาจ๋นเถิงวันนี้ 13 ปี๋เนี่ย ผู้คนทั่วทุกสารทิศนะ มาใจ๊ประโยชน์นักหนาจารีตึงนอกตึงในเนี่ย อันนี้อาตมาภาพก็ม่วนใจ๋นะ เพราะว่ามันเป๋นกุศล เพราะฉะนั้นท่านผู้ฟังมาจ้วยกั๋นเนาะ มาจ้วยสร้างจ้วยแป๋ง ในขณะนี้เนี่ยก็ก่ำลังระดมทุนเรื่องของต้นไผ่นะฮะ ก่ำลังระดมทุนเรื่องของต้นไผ่ จะมีก๋านปลูกนะ จะมีก๋านปรับตี้ดิน เตรียมปลูกไผ่จ๋ำนวน 10 ไร่ ในวันตี้ 17 สิงหาคม พุทธศักราช 2568 นะ เวลา 9 โมงไม้เจ๊า ท่านใดตี้ว่างเว้นจากภารกิจก๋านงานในวันนั้น ดูเหมือนว่าจะเป๋นวันเสาร์หรือว่าวันอาทิตย์เนี่ย หรือว่าวัน เปิ้นฮ้องว่าวันราชก๋านเนาะ ก็มากั๋นได้เนาะ มาออกโฮงตาน เอากับข้าวกับป๋ามาเลี้ยงปี้น้องตี้มาทำบุญร่วมกั๋น เฮาทำบุญอย่างอื่นมานักละ ตานโน่นตานนี่โน่นนี่นั่น ก็มาทำบุญในเชิงของก๋านสร้างความร่มเย็นหื้อกับโลกพ่อง วันตี้ 17 สิงหาคม พุทธศักราช 2568 เวลา 9 โมง ก็จะเริ่มมีกิจกรรมปลูกต้นไผ่ สร้างสวนเวฬุวันป่าไผ่ แล้วก็จะมีก๋านเสวนาอู้เอยกั๋นนะกับข้าราชก๋าน ครูบาอาจ๋ารย์ ญาติโยมทั่วไป ท่านใดตี้อยากจะร่วมทำบุญมีสองบุญเนาะ บุญแรกเป๋นบุญก๋านปรับไถเตรียมตี้ดิน บ่หื้อมันเป๋นโม่ง หื้อมันเรียบมันเคียง หื้อมันง่ายต่อก๋านดูแลรักษา หื้อมันง่ายต่อก๋านตัดหญ้า เวลาถ้ามันเป๋นโม่งอะ ถ้าเฮาบ่ปรับเนี่ย เวลาฝนตกน้ำมันขัง มันเน่า มันต๋ายนะฮะ ต้นไม้ตี้ปลูกเนี่ย เพราะฉะนั้นวันตี้ 1 สิงหาคมนะ พุทธศักราช 2568 ก็จะเริ่มปรับตี้ เริ่มไถตี้นะฮะ วันตี้ 1 สิงหา เริ่มปรับ เริ่มไถตี้ ท่านใดตี้อยากจะร่วมทำบุญปรับถมไถตี้ดิน จ๋ำนวน 10 ไร่ ก็สามารถทำได้ตี้ธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ เป๋นธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ แล้วแหมบุญนึ่ง บุญซื้อกล้าไผ่ตี้จะเอามาปลูก 1,000 ต้น กล้าละ 50 บาท ท่านผู้ฟังก็สามารถร่วมทำบุญซื้อกล้าไผ่กล้าละ 50 บาทได้ตี้ธนาคารกรุงเทพ จื้อบัญชี นางสาววรัญธร จงรุ่งโรจน์สกุล หมายเลขบัญชี 7480286231 ถ้าท่านใดอยากจะร่วมทำบุญเป๋นเจ้าภาพนะ ต้นไผ่ต้นละ 50 บาท ตี้จะเอามาปลูกในวันตี้ 17 สิงหา 2568 ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงเทพ จื้อบัญชีนางสาววรัญธร จงรุ่งโรจน์สกุล หมายเลขบัญชี 7480286231 นะ อันนี้ก็เป๋นบุญนึ่ง บุญต้นไผ่ บุญสร้างสวนเวฬุวัน อันนักปราชญ์โบร่ำโบราณ ท่านผู้ฟัง เปิ้นบอกว่าต้นไม้นะ ตี้ใหญ่เร็วตี้สุด คือต้นไม้ตี้ปลูกวันนี้ ต้นไม้ตี้ใหญ่เร็วตี้สุดนะ คือต้นไม้ตี้ปลูกวันนี้นะ เพราะฉะนั้นก็เจริญพรได้มาฮ่วมบุญกั๋นนะ ตึงปรับถมไถตี้ แล้วก็ซื้อกล้าไผ่ กล้าไผ่เนี่ยต๋อนนี้เหลือ 200 กล้าแล้วท่านผู้ฟัง เดี๋ยวแหมสักหว่างนึ่ง น่าจะเดือนนี้ 2 เดือนนี้ ก็น่าจะหิมหมดหิมเต๋มนะ เพราะฉะนั้นท่านใดตี้ยังบ่ได้ร่วมทำบุญเนาะ ท่านผู้ฟังได้มาฮ่วมกั๋นคนละเล็กละน้อยนะฮะ อันนี้ก็เป๋นส่วนนึ่งเนาะ ท่านผู้ฟัง แหมอันนึ่ง เป๋นเรื่องของก๋านสร้างเจดีย์ ต๋อนนี้ก๋านสร้างเจดีย์สุขเจริญก็เริ่มต้นมาช่วงตี้ 1 แล้วนะฮะ ช่วงตี้ 2 เป๋นเรื่องของก๋านก่อฉาบ ช่วงแรกเนี่ยเป๋นช่วงของก๋านทำโครงสร้าง มีก๋านขุดดินลึก 2-3 เมตรนะ มีเทปูนเทเสา โน่นนี่นั่นขึ้นมา เทฐานเทโน่นนะฮะ ก็เป๋นกิจลักษณะดี แล้วก็สล่าก็ได้ยั้งไปแอ่วเล่นปี๋ใหม่ หลังจากปี๋ใหม่เมืองเสร็จแล้วนะ เปิ้นก็จะมาเยียะมาทำนะ ช่วงตี้ 2 เป๋นช่วงก่อฉาบนะฮะ เพราะฉะนั้นท่านใดอยากจะร่วมทำบุญสร้างพระธาตุเจดีย์สุขเจริญถวายไว้ในพระพุทธศาสนา ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ สามารถทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ อันนี้ก็เป๋นข่าวบุญข่าวกุศลนะ ข่าวนึ่งตี้เอามาหื้อท่านผู้ฟังตังหลายได้ฟัง และแหมอันนึ่งเป๋นข่าวบริก๋ารท่านผู้ฟัง ณ ปัจจุบันนี้สถาบันธรรมาภิวัฒน์ เป๋นหน่วยงานประจ๋ำจังหวัดลำปาง สภาองค์กรของผู้บริโภคนะฮะ ฮับร้องเรียนจากญาติโยมนะ ผู้ตี้เดือดร้อนจากก๋านบริโภค บ่ว่าจะเป๋นด้านของก๋านเงิน ก๋านธนาคาร ด้านก๋านขนส่งยานพาหนะ ด้านบริก๋านสุขภาพ ด้านสื่อสารโทรคมนาคม แล้วก็เทคโนโลยีสารสนเทศ ด้านอาหารยา แล้วก็ผลิตภัณฑ์สุขภาพ ด้านสินค้าและบริการทั่วไป ด้านอสังหาริมทรัพย์และที่อยู่อาศัย ด้านบริการสาธารณะ พลังงานและสิ่งแวดล้อม ด้านการศึกษาและด้านอื่นๆ ถ้ามีปัญหาเดือดร้อนด้านต่างๆ เหล่านี้ ท่านผู้ฟังสามารถมาร้องเรียนได้ที่สถาบันธรรมาภิวัฒน์ หน่วยงานประจำจังหวัดลำปาง สภาองค์กรของผู้บริโภคนะ อันถ้าจะมาด้วยตัวเองเนาะ ก็ตรงไปตี้สะพานข้ามแม่น้ำวัง ตรงต้าบ่าโอนะ อำเภอเมืองลำปาง ต้าบ่าโอ จะข้ามไปต้าบ่าโอนะฮะ ก่อนจะถึงสะพานเนี่ย ซ้ายมือจะมีร้านสุกี้ตาปิโหล ตรงข้ามกับร้านสุกี้ตาปิโหลเนี่ย เป๋นสถาบันธรรมาภิวัฒน์ หน่วยงานประจำจังหวัดลำปาง สภาองค์กรของผู้บริโภคนะฮะ หรือท่านผู้ฟังจะโทรไปสอบถาม โทรไปปรึกษาปัญหา เพราะว่ามีทนายอยู่ประจำ สามารถโทรไปได้ทุกวันจันทร์ถึงวันศุกร์ ในเวลา 8 โมงเกิ่งถึง 4 โมงเกิ่ง ตี้หมายเลข 054 012 274 หมายเลข 054 012 274 ก็โทรไปนะ บอกเปิ้นสักกำนึ่งว่า ฟังมาจากรายการธรรมาภิวัฒน์ของพระอาจารย์สาธิตนะฮะ หรือไปในเฟซบุ๊ก พิมพ์กำว่าหน่วยงานประจำจังหวัดลำปาง สภาองค์กรของผู้บริโภคนี่เนาะ นะฮะ ถ้าเฮาพิมพ์ตางนี้ปุ๊บ มันก็จะขึ้นเพจของหน่วยงานประจำจังหวัดลำปาง สภาองค์กรของผู้บริโภคนะฮะ อันนี้ก็เป๋นก๋านมาปลดตุ๊กข์ของญาติโยมตี้เกิดจากตุ๊กข์ตี้มันทันสมัย ตุ๊กข์ตี้เกิดจากก๋านบริโภคสินค้าและบริการตี้มันบ่เป๋นธรรมนะ เพื่อหื้อญาติโยมนั้นมีความสุขนะ ในท่ามกลางโลกตี้มันปั่นป่วนวุ่นวายนะฮะ ท่านผู้ฟัง ต๋อนนี้มาถึงเรื่องของเฮานะฮะ คือในวันเนี้ยนะฮะ หรือว่าวันพรุ่งนี้เนี่ย หลายคนเปิ้นก็ถือนะว่าเป๋นวันพญาวันนะ ทีนี้กิจกรรมในวันพญาวันเนี่ย แม่เจ๊าก็ไปตานขันข้าวเนาะ ช่วงสายมาหน้อยนึ่งก็ตักบาตร ทำบุญ ฟังธรรม นั่งสมาธิ แผ่เมตต๋า หยาดน้ำฮับศีล ต๋ามปกตินะ แล้วก็หลายพื้นที่ก็ใจ๊วันพรุ่งนี้ หลายพื้นที่ก็เอาวันนี้นะ แต่มันก็มีกำถามว่า เอ๊ะ แล้ววันพญาวันแต๊ๆ แล้วเนี่ยมันคือวันไหนนะ อันนี้เดี๋ยวจะเอาไว้ตอบในก๋านบรรยายในเจ๊านี้นะ แต่ทีนี้สิ่งนึ่งท่านผู้ฟังตี้เฮาจะต้องฮู้เหียก่อน ก็คือความหมายของกำว่าสงกรานต์นะ อันนี้ต้องฮู้ สงกรานต์มาถึงปุ๊บนะ บ่ใจ้ว่าหดน้ำกิ๋นเหล้า แอ่วเล่นอย่างเงี้ยนะ ตี้แต๊แล้วเนี่ย กำว่าสงกรานต์เนี่ย สงกรานต์คือก๋านก้าวพ้นข้ามผ่านกาลเวลา สงกรานต์เนี่ยนะ คือก๋านก้าวพ้นข้ามผ่านกาลเวลา สาระสำคัญก็คือก๋านระลึกรู้ถึงคุณค่าของเวลา แล้วก็ใจ๊เวลาหื้อมันมีคุณค่าและเป๋นประโยชน์อย่างสูงสุด ตลอดจ๋นถึงเอากาลเวลาตี้มันล่วงไปแล้วก็คืออดีต มาเป๋นบทเรียนนะ เพื่อขีดเขียนมงยามตี้เหลืออยู่ก็คืออนาคตหื้อมันดีงาม ปี๋ใหม่เมืองกับสงกรานต์เนี่ย อย่างเดียวกั๋น ก็คือก๋านก้าวป๊นข้ามผ่านกาลเวลา อันเนี้ยน่าสนใจ๋ ถ้าปี้น้องเฮา ประชาชนเฮาได้เฮียนฮู้เรื่องหมู่นี้พ่อง ก็จะได้ฮู้สาระสำคัญนะ ของอันประเพณีปี๋ใหม่เมืองของสงกรานต์นะ บ่ใจ้ว่าจะไปแอ่วกิ๋นเหล้าเมายาบุบหูตีต๋ารถจนฉะแลบต๋ายเป๋นกั๋นเยียะ มันก็ไร้ประโยชน์เนาะ ต๋าย ถ้าไปเป๋นทหารต๋ายกับก๋านสู้รบนี่ เปิ้นก็ยังเชิดชูเกียรติ แต่มาต๋ายเพราะว่าโดนเปิ้นบุบเปิ้นตี๋ เปิ้นยิงตี๋หัวกั๋นต๋าย รถฉะแลบ รถจนเนี่ย มันก็เป๋นเรื่องตี้เกิดขึ้นได้ปกตินะ แต่ว่ามันก็เสียดายนะฮะ ก๋านต๋ายนั้นๆ นะ ทีนี้ท่านผู้ฟัง มันมี วันเนี้ย กับวันพูกเนี่ย ตุ๊เจ้าพระสงฆ์ส่วนใหญ่ก็จะเตสน์อานิสงส์ประเพณีปี๋ใหม่เมือง ในกำเตสน์ของพระสงฆ์นั้นมันเป๋นกำเมืองโบราณนะ เป๋นกำตี้เปิ้นฮ้องว่าเป๋นกำเมืองโบราณ ฟังแล้วอาจจะเข้าใจ๋ยากหน้อยนึ่งนะฮะ ในสาระสำคัญของบทเตสน์ประเพณีปี๋ใหม่เมืองเนี่ย เปิ้นอู้เถิงเรื่องของนายบัณฑิต ซึ่งเป๋นละอ่อนหนุ่มคนนึ่งตี้มันฉลาดมากนะ ก็ไปต๊ากั๋นกับพระพรหมนะ ต๊ากั๋นกับพรหม ซึ่งเป๋นเทพผู้ยิ่งใหญ่ในสวรรค์จั๊นพรหม ไปต๊ากั๋นนะ ต๊ากั๋นกับพระพรหมนะฮะ ว่าถ้าใผตอบกำถามชนะ คนนั้นก็จะได้เป๋นใหญ่ แล้วก็จะเอาหัวนะ ของแต่ละคนเนี่ยมาเป๋นเครื่องบรรณาก๋าร สักการะปู๋จาความฮู้นั้น ใผก๊านก็โดนตัดหัวกั๋นแล้วกั๋นเต๊อะนา ทีนี้เปิ้นก็ถามว่า ยามเจ๊าราศีมนุษย์อยู่ไหน ยามเมื่อตอนราศีนะ ความเป๋นสง่าราศีของมนุษย์เนี่ยอยู่ตี้ไหน ต๋อนเมื่อค่ำความเป๋นสง่าราศีของมนุษย์อยู่ตางใด เนี่ย ก็ถามกำถามนี้ แล้วก็หื้อเวลา 1 วัน ทีนี้นายบัณฑิตนะ บ่ฮู้กำตอบ ก็เลยฮ้อนอกฮ้อนใจ๋ บ่ม่วนอกบ่ม่วนใจ๋ เตียวออกมาจากบ้าน ไปนอนปื๊นต้นไม้ ต้านผู้ฟัง เอามือก่ายหน้าผาก ถอนหายใจ๋เข้า ถอนหายใจ๋ออก ว่า เอ๊ะ วันพูกนี้นะ เฮานัดเจอกับพระพรหมนะ ก๋างลานกว้างหั้น ถ้าใผก๊านก็โดนตัดคอ เฮานี่ใค่จะโดนตัดคอแหแต๊ก้า อี้เนาะ ระหว่างตี้ก่ำลังกึ๊ดอยู่หั้นก็ได้ยินเสียงนกหัสดีลิง นกหัสดีลิงเนี่ยครับ เป๋นนกในต๋ำนาน ตี้แต๊มันก็บ่มีแต๊ มันเป๋นเรื่องเล่านะฮะ นกหัสดีลิงหัวเป๋นจ๊าง มีปีกเป๋นนกอย่างเงี้ย สองตั๋วผัวเมีย มันก็อู้กั๋นนะนกอะ ว่า เอ๊ะ ป้อมัน วันพูกนะ ป้อมันจะออกไปเซาะหากิ๋นตางใดฮะ แน่ ฝ่ายป้อจาย ฝ่ายนกปู๋ก็บอกว่า จะไปเซาะหาตางใด วันพูกนี้ก็ไปกิ๋นซากศพนะ ของอันนายบัณฑิต หรือว่าของอันพระพรหมก็ได้ลอ เอาเนี่ยอย่างหรอ นะ เมียก็ถาม นกตั๋วแม่ก็ถาม นกตั๋วปู๋ก็บอกว่า เปิ้นตายกั๋นอย่า เปิ้นลองกำถามกั๋น ถ้าใผก๊านจะโดนตัดหัวก็ทิ้งร่างไว้เอี้ย เออ แล้วเปิ้นถามมาอย่างนั้นนะ นกตั๋วปู๋ก็บอกว่า โอ้ ง่ายจะต๋าย ถามว่าใดอะ ก็เมื่อเจ๊าราศีมนุษย์อยู่ไหน เมื่อตอนราศีมนุษย์อยู่ไหน เมื่อแลงราศี หรือว่าความเป๋นสิริมงคลของมนุษย์อยู่ไหน เอี้ย ถามเมื่อกี้เนาะ นกตั๋วแม่ก็บอกว่า แล้วตั๋วฮู้กา อ้ายฮู้กา นกตั๋วปู๋ก็บอกว่า ฮู้กา บ่ฮู้อย่างใด เรื่องนี้มันง่าย เมื่อเจ๊าราศีมนุษย์ก็อยู่ตี้หน้า เมื่อตอนราศีมนุษย์ก็อยู่ตี้อก เมื่อแลงราศีมนุษย์ก็อยู่ตี้เท้า ตื่นเจ๊ามาเนี่ย มนุษย์ทุกคนต้องล้างหน้าล้างต๋า ใผจะไปเยียะก๋านเอาขี้ต๋าปุ๊ไปตวย บ่ได้ล้างหน้าล้างต๋า มันก็อายหื้อเปิ้น คนก็รังเกียจนะ อันนี้ราศีมนุษย์อยู่ตี้หน้า หรือยิ้มตลอดเวลา ตื่นเจ๊ามาต้องยิ้มนะ สู้กับโลก สู้กับชีวิตนะ อันตี้สอง ตอนมันฮ้อน คนจั่งเอาน้ำมาปะพรมอกนะ มาเจ็ดอก เจ็ดหน้า เจ็ดต๋า ราศีมนุษย์ก็เลยอยู่ตี้อกเมื่อตอน เมื่อแลงมาราศีมนุษย์อยู่ตี้เท้า เพราะว่าก่อนเปิ้นจะเข้านอนเนี่ย เปิ้นก็ล้างเท้า ก็เข้าไปหลับ อย่างเงี้ย ราศีของมนุษย์อยู่อย่างนี้ นายบัณฑิตนอนอยู่ปื๊นต้นไม้หั้น ต้านผู้ฟัง ฟังนกสองตั๋วผัวเมียเปิ้นอู้กั๋น ก็เลยได้กำตอบนะ ดีอกดีใจ๋ ปิ๊กบ้านเลยทีนี้นะ เตรียมซักซ้อมหื้อดี ตกวันพูกมา พญาพรหมลงจากสวรรค์จั๊นฟ้ามาหา นายบัณฑิตก็ตอบกำถามเป๋นอย่าง เป๋นอย่าง เป๋นอย่างนะ เมื่อเจ๊าราศีมนุษย์อยู่ตี้หน้า ต้องล้างหน้าล้างต๋าแปรงฟัน หรือว่าต้องยิ้มตั้งแต่เจ๊านี่ลอ ตอนราศีมนุษย์อยู่ตี้อกนะ จะต้องเอาน้ำทาบอกหื้อมันจุ่มมันเย็น ก็ทำหื้อเมื่อตอนมันฮ้อนลูก อากาศมันร้อนก็ต้องใจ๋จุ่มๆ ใจ๋เย็นๆ เมื่อแลงราศีมนุษย์อยู่ตี้เท้า ก่อนจะเข้านอนต้องล้างเท้า ก็หมายความว่า เมื่อค่ำมาแล้ว 1 ทุ่มแล้ว 2 ทุ่มแล้ว ก็หลับเหีย บ่ต้องไปแอ่วไปเล่นตี้ไหน เอี้ย สุดท้ายพญาพรหมก็ก๊าน ก๋านเสร็จแล้วก็ตัดหัวตั๋วเองนะ มอบหื้อกับนายบัณฑิต หัวพญาพรหมเนี่ยมันแห้งนะท่านผู้ฟัง จะเอาไปไว้ในมหาสมุทรมันก็จะแห้งเนี่ย น้ำทะเลจะแห้ง มันฮ้อน จะเอาไปไว้บนแผ่นดิน แผ่นดินก็จะไหม้ จะเอาไปไว้บนสวรรค์จั๊นฟ้า เดี๋ยวก็ฝนจะบ่ตก จะแล้งสุดปี๋สุดแล้ง ก็เลยเอาไปไว้ตี้เขาสุเมรุ ไว้ในถ้ำในเขา โดยพญาพรหมเนี่ยก็มีลูกสาว คอยเอาหัวไปใส่ไว้ในถ้ำ แล้วเถิงเวลาเดือนจีปี๋ใหม่ ก็เอาหัวป้อเนี่ย หัวพญาพรหมเนี่ยมาแห่รอบเขา ก็เป๋นนางสงกรานต์น่ะ ลูกของพญาพรหมเนี่ย คนก็เลยเอามาเป๋นนางสงกรานต์ เป๋นวัฒนธรรมผสมนะฮะ นะ อย่างนี้เป๋นต้น อันนี้ก็เป๋นนิยายปรัมปรา แต่บ่ใจ้เป๋นความจริง เป๋นเรื่องเล่าตี้คนในยุคโบร่ำโบราณเปิ้นผูกเปิ้นวางระบบไว้อย่างอี้ ทีนี้อาตมาภาพก็มาเห็นข้อผิดพลาดของก๋านเตสน์นะ แต่ถ้าเตสน์แล้วบรรยายอธิบายอะดี แต่ปัญหาก็คือวัดทั่วไป ตุ๊เจ้าพระสงฆ์ทั่วไปเนี่ย ก็เตสน์นะ เป๋นทำนอง แล้วก็กำเมืองบ่าเก่า หื้อมันจบๆ ไปเหีย ทั้งๆ ตี้ก๋านเทศน์เนี่ยมันเป๋นก๋านเปิดปัญญา เปิดสมอง ทำหื้อพุทธศาสนิกชนน่ะมันลึกซึ้งในคำสอนของพระพุทธศาสนา มันเข้าใจ๋ในคำสอนของพุทธศาสนา และตี้สำคัญตี้สุด เอาไปปฏิบัติใจ๊ในชีวิตประจ๋ำวัน แต่ถ้ามันโดนล็อกไว้ด้วยภาษา มันก็ต้องแกะล็อกนี้ออก ก็โดยอธิบาย เตสน์ไปแล้วก็อธิบายไปตวยอ่ะ แต่ปัญหาก็คือมันบ่ได้อธิบาย ส่วนอาตมาภาพเนี่ยบ่เตสน์ทำนองนะฮะ แต่จะบรรยายอธิบายหื้อโยมเข้าใจ๋ วันนี้ก็เหมือนกั๋นท่านผู้ฟัง ในเสาร์แล้วก็ถอดรหัสไปแล้วเตื้อนึ่ง วันนี้ก็ปากั๋นมาถอดรหัสแหม เพื่อทำหื้อความเข้าใจ๋ของเฮามันชัดเจนขึ้นนะฮะ มันเข้าใจ๋ง่ายขึ้นดีขึ้นนะ ท่านผู้ฟัง ก๋านถอดรหัสประเพณีปี๋ใหม่เมือง น่าสนใจ๋ ขอหื้อท่านผู้ฟังตั้งใจ๋ฟัง เสร็จแล้วก็ถ้ามีโอกาสบันทึกก็บันทึกสักหน่อย ถ้าบ่บันทึกนะ บ่ขีดเขียนก็ใจ๊โทรศัพท์อัดเสียงไว้นะ เอาไปฟัง หรือไปฟังในเพจสถาบันธรรมาภิวัฒน์หลังจากนี้ไปแถมนะฮะ ก๋านถอดรหัสประเพณีปี๋ใหม่เมืองเนี่ย มันจะเริ่มต้นด้วยอันแรกก็คือความสำคัญของประเพณีปี๋ใหม่เมือง เริ่มต้นตรงนี้ก่อน แล้วก็อันตี้สองเป๋นเรื่องของกิจกรรมของคนเมืองในช่วงประเพณีปี๋ใหม่เมืองนะฮะ มีอยู่สองอย่าง มีอยู่สองเรื่องหลักๆ ทีนี้เฮามาเข้าใจ๋กำว่าประเพณีปี๋ใหม่เมืองก่อน ตั๊ดนี้เนี่ยท่านผู้ฟัง อาตมาภาพเจื้อว่าคนทั่วไปเกือบจะ 70% ก็แล้วกั๋น บ่เข้าใจ๋ว่าอะหยังคือประเพณีปี๋ใหม่เมือง ภาคกลางเปิ้นก็ใจ๊กำว่าสงกรานต์ ซึ่งมันก็อันเดียวกั๋นนะ ของเฮาเป๋นประเพณีปี๋ใหม่เมือง สิ่งนึ่งตี้คนภาคกลางกับคนเมืองเนี่ยยึดถือเหมือนกั๋นก็คือปี๋ศักราชนะ ปี๋ศักราช โดยเฉพาะจุลศักราช วันนี้เฮาใจ๊พุทธศักราชหรือว่า พ.ศ. แต่ย้อนไปในอดีตก่อนหน้านั้น ทั่วประเทศนะฮะ เปิ้นใจ๊จุลศักราช หรือว่า จ.ศ. เป๋นตั๋วนับวันเดือนปี๋ คนก็ยึดถือวันเดือนปี๋แบบจุลศักราช ปี๋ใหม่เมืองหรือว่าสงกรานต์เนี่ย ก็มาจากจุลศักราชนี้นะฮะ ท่านผู้ฟัง ประเพณีปี๋ใหม่เมือง อย่างตี้เฮาฮู้เฮาหันกั๋นอยู่ในปัจจุบันนี้นั้น จะมีอายุยาวนานมาสักแค่ไหน สุดตี้จะฮู้ได้ ฮับฮู้กั๋นแต่ว่ามันมีมาเมินนานแล้ว จ๋นยอมฮับกั๋นว่าเป๋นประเพณีสำคัญประเพณีนึ่งของคนเมือง หรือว่าคนล้านนา คนเมืองหรือว่าคนล้านนาเนี่ยเป๋นกลุ่มคนตี้อยู่ในเขตแปดจังหวัดภาคเหนือต๋อนบน คนในแปดจังหวัดภาคเหนือต๋อนบนเนี่ยเปิ้นฮ้องว่าคนล้านนา มีจังหวัดไหนพ่อง ก็คือเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย และแม่ฮ่องสอน ราะอะหยังต้านผู้ฟัง แปดจังหวัดภาคเหนือต๋อนบนเนี่ย มีอักษรล้านนา บ่าเก่าโบราณเป๋นของตั๋วเอง มีวัฒนธรรม มีฮีตฮอย มีประวัติศาสตร์เป๋นของตั๋วเอง เป๋นกลุ่มตี้เข้มแข็งหรือแข็งแรงในประเทศไทยพอสมควรนะฮะ ความสำคัญของประเพณีปี๋ใหม่เมืองตี้มีต่อคนเมืองนั้น มีนักหนาปาป้านต้านผู้ฟัง มีนักมีหลายนะ อย่างแรก เป๋นก๋านเปลี่ยนปี๋ อันนี้คือความสำคัญของประเพณีปี๋ใหม่เมืองอย่างแรกเลย มันเป๋นก๋านเปลี่ยนปี๋ ต้านผู้ฟัง ก๋านนับปี๋ศักราชตี้นิยมกั๋นในหมู่ล้านนามันก็มีอยู่สองอย่าง นึ่ง พุทธศักราช แล้วก็สอง จุลศักราช พุทธศักราชตั๋วย่อก็คือ พ.ศ. จุลศักราชตั๋วย่อก็คือ จ.ศ. ก๋านนับปี๋พุทธศักราชเนี่ย ต้านผู้ฟัง เริ่มต้นนับตั้งแต่ปี๋ตี้พระพุทธเจ้าปรินิพพาน และถือเอาปี๋ตี้พระพุทธเจ้าปรินิพพานเป๋นพุทธศักราช 1 เริ่มต้นจากนี้ พุทธศักราชเริ่มนับจากปี๋ตี้พุทธเจ้าปรินิพพาน ส่วนก๋านนับปี๋จุลศักราช ต้านผู้ฟัง มันเริ่มนับเมื่อพุทธศักราช 1182 โดยพระเจ้าโพภาสรหันกษัตริย์พม่า ตั๊ดนี้เนี่ย ในจารึกเปิ้นก็เขียนไว้ว่า สังฆราชปุตุโสรหัน เมื่อสึกจากสมณเพศ สึกจากความเป๋นตุ๊เจ้า ได้ไปชิงราชสมบัติ และขึ้นเป๋นกษัตริย์ลำดับตี้ 19 ในราชวงศ์สมุทรฤทธิ์ในประเทศพม่า เมื่อสึกจากสมณเพศนะ แล้วก็ได้บัญญัติจุลศักราชขึ้น เมื่อปี๋พุทธศักราช 1182 กำหนดแรกบัญญัติตั้งแต่วันตี้พุทธเจ้าปรินิพพานไปแล้ว 1,181 ปี๋นะฮะ จุลศักราช 1 ตรงกับปี๋พุทธศักราช 1182 ดังนั้น จุลศักราชจึงน้อยกว่าพุทธศักราช 1,181 ปี๋ แล้วก็ท้ายตี้สุดก็ได้เลิกใจ๊ในระยะหลังต่อมา ต๋อนนี้ก็มีกำถามว่าทำไมนะ พระเจ้าโพภาสรหันซึ่งเป๋นกษัตริย์พม่าในยุคนั้น เปิ้นถึงบ่เอาพุทธศักราชมาเป๋นตั๋วนับนะ แต่ทำไมเปิ้นถึงเอาจุลศักราชมาเป๋นตั๋วนับ คนในยุคนั้นสมัยนั้น ใก้ชิดกับพุทธศาสนา ใก้ชิดกับพุทธเจ้า มันศรัทธาอย่างยิ่งยวด เพราะว่าเปิ้นเป๋นตุ๊เจ้ามาก่อน เปิ้นฮู้ว่าอายุของพุทธศาสนามีอยู่ 2,000 ปี๋ ของพระพุทธเจ้าพระองค์นี้ก็คือพระสมณโคดมเนี่ยมีอยู่ 5,000 ปี๋ ต๋อนนี้ผ่านล่วงเลยมาแล้ว 1,182 ปี๋ โอ้ มันก็เหลือน้อยเดียวเนี่ย เปิ้นก็เลยบ่อยากหื้อพุทธศาสนามันหมดไปโวย ก็เลยเปลี่ยนก๋านใจ๊จากพุทธศักราชมาเป๋นจุลศักราช เนี่ย นี่คือคนสมัยเมื่อก่อนศรัทธาในศาสนาถึงขั้นตี้เปลี่ยนวันเวลานะ เปลี่ยนศักราชใหม่นะ ในสมัยแต่ก่อนเป๋นพุทธศักราชคือ 1,182 ก็มาเป๋นจุลศักราชตี้ 1 แสดงว่าเวลาในก๋านจะหมดลงของพุทธศาสนาก็เหลือแหมนักขึ้นเป๋นพันกว่าปี๋ อย่างเงี้ย นี่คือความศรัทธานะ ของอันคนในสมัยโบร่ำโบราณ แต่ว่าก๋านใจ๊ศักราชมันหมดลงในสมัยรัชกาลตี้ 5 รัชกาลตี้ 5 เนี่ยเปิ้นก็มีความเป๋นคนสมัยใหม่ลอนะ เปิ้นนำเอารถไฟเข้ามา เปิ้นเลิกทาส เปิ้นโน้นนี่นั้นอะ อย่างนักหลายเรื่องอะ ความเป๋นคนตี้เปิ้นอยู่กับโลกตะวันตกบ่อย เปิ้นไปแอ่วไปแหวงไปหันอะหยังตี้ตะวันตกนัก เปิ้นก็เลยเอาปี๋ศักราช โดยเฉพาะพุทธศักราชน่ะมาใจ๊ หื้อมันตรงมันทั่วเถิงกั๋น ในยุคนั้นสมัยนั้นก็มีแหมอันนึ่งก็คือรัตนโกสินทร์ศักราช หรือว่ารัตนโกสินทร์ศกนะฮะ เปิ้นก็เลิกใจ๊ทั้งหมด เอาพุทธศักราชเป๋นตั๋วตั้งอย่างเดียว นะ เพื่อหื้อเกิดความเป๋นสากล นะ เพื่อหื้อง่าย ทีนี้ในสมัยรัชกาลตี้ 5 เนี่ย มันยกเลิกก๋านใจ๊จุลศักราช มาใจ๊พุทธศักราช แต่ว่าหัวเมืองนะ ตี้เป๋นประเทศราช อย่างล้านนาประเทศเนี่ย ก็ยังใจ๊อยู่ ยังใจ๊จุลศักราชอยู่ แต่ว่าหนังสือราชก๋านเป๋นพุทธศักราช แต่ถ้าเป๋นทั่วไปจาวบ้าน ลุงคำลุงมีเขียนจดหมายหากั๋นโน่นนี่นั่น ก็เป๋นใจ๊จุลศักราชในก๋านนับ ฮีตฮอยอะหยังต่างๆ ก็ใจ๊จุลศักราชในก๋านนับนะ ถึงแม้ว่าโลกมันจะไปไก๋เถิงอย่างใดจะเปลี่ยนเป๋นพุทธศักราชแล้ว แต่คนล้านนา คนแปดจังหวัดภาคเหนือต๋อนบนเนี่ย เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ก็คือล้านนาประเทศเนี่ย ดินแดนล้านนาเนี่ย ก็ยังยึดถือก๋านใจ๊จุลศักราชเป๋น พ.ศ. อยู่นะฮะ ดังนั้นท่านผู้ฟัง ด้วยเหตุนี้ มันก็เลยทำหื้อคนเมืองหรือว่าคนล้านนาเนี่ย ใจ๊จุลศักราช ตี้ฮ้องเป๋นอักษรย่อว่า จ.จุด ส.ค.ศลาจุด เป๋นหน่วยนับปี๋ศักราช และตี้สำคัญในก๋านนับศักราชโดยก๋านใจ๊จุลศักราช มันแตกต่างกับพุทธศักราช พุทธศักราชเนี่ย เวลาเฮาเปลี่ยนปี๋เนี่ย มันก็เป๋นวันตี้ 31 ธันวา เป๋นปี๋เก่า วันสุดท้ายของปี๋เก่า 1 มกราเป๋นปี๋ใหม่นะ อันนี้นับแบบพุทธศักราช แต่จุลศักราชบ่ได้นับอย่างอั้นท่านผู้ฟัง จุลศักราชเนี่ยเปิ้นถือเอาวันพญาวัน ก็คือวันตี้ 15 หรือวันตี้ 16 เมษายนของทุกปี๋ เป๋นวันขึ้นปี๋ใหม่นะ คนเมืองเนี่ยเปิ้นบ่ได้เอาปี๋พุทธศักราชมานับอายุ มานับวันเดือนปี๋ แต่ว่าคนเมืองเนี่ยเอาจุลศักราชมานับอายุ แล้วก็นับวันเดือนปี๋ และวันพญาวันก็เป๋นวันขึ้นปี๋ใหม่ ภาคกลางก็เป๋นอย่างอี้ เพราะว่าภาคกลางก็ยังใจ๊จุลศักราชนะ กั๋นอยู่นะฮะ อย่างเงี้ยนะฮะ โดยประมาณนี้ อันนี้คือปี๋ใหม่ แต่ทีนี้ท่านผู้ฟัง กระแสก๋านรวมตั๋วประเทศในยุคสร้างชาตินะ ยุคสร้างชาตินี่เปิ้นก็มีโมเดลกำกึ๊ดรักชาตินะ รักชาติ เอาชาติเป๋นใหญ่ แล้วก็โฆษณาประชาสัมพันธ์ความเป๋นชาตินะ หื้อกับปี้น้องตี้อยู่ในภูมิภาคอื่นๆ เพื่อหื้อเกิดก๋านเป๋นอันนึ่งอันเดียวกั๋น แล้วก็แหมอันนึ่งก็คือกระแสวัฒนธรรมของภาคกลาง มันไหลเข้ามาในล้านนาผ่านสื่อต่างๆ ก็เลยทำหื้อก๋านใจ๊จุลศักราชเป๋นหน่วยนับศักราช พร้อมกับวิถีของคนเมืองหรือว่าคนล้านนามันได้เลือนลางลงนะ บ่ว่าจะเป๋นกับข้าวกับป๋า ละอ่อนบ่าเดี่ยวไปกิ๋นจ้างเนี่ยยัง แก๋งตูนแก๋งบอนเนี่ยเนาะ มันก็กิ๋นอย่างอื่นนะฮะ คนเมืองบ่าเก่าเนาะ แก๋งปี๋ แก๋งผักเฮือด เนี่ย หน้านี้ก็อึ่ง เนี่ย อึ่ง ใส่อันยอดมะขาม เนี่ย อันนี้คือวิถี หรือว่าฮีตฮอยคนเมือง ละอ่อนสมัยใหม่นี่บ่เอากับเรื่องเหล่านี้ มันก็เลือนลางลง มันก็คงเหลือไว้แต่ในวงก๋านโหราศาสตร์ วงก๋านศาสนา หรือว่าในหมู่ผู้เฒ่าผู้แก่เต้าอั้น คนทั่วไปเนี่ยยากตี้จะสนใจ๋หรือว่าเข้าใจ๋เรื่องนี้นะฮะ ทีนี้วันนี้เนี่ย เป๋นพุทธศักราช 2568 มันก็ตรงกับจุลศักราช 1387 นะ 1387 นะฮะ จะเปลี่ยนเป๋น 1387 เนี่ย ในวันตี้ 16 เมษายนนะ พุทธศักราช 2556 2568 ก็คือวันพรุ่งนี้ เพราะว่าในช่วงเนี้ย วันพญาวันจะเป๋นวันตี้ 16 เมษายน พุทธศักราช 2568 จะเป๋นอย่างอี้ไปแหม 17 ปี๋นะ 17 ปี๋ มันเถิงจะเปลี่ยนมาเป๋น 13 14 15 แหมกำนึ่ง อันนี้คือระบบของก๋านนับนะ ต๋ามหลักโหราศาสตร์ของคนโบร่ำโบราณนะ ในช่วงเนี้ย ไปแหม 17 ปี๋ตังหน้า วันพญาวันนะ ก็คือวันตี้ 16 วันตี้ 14 เป๋นวันสังขารล่อง 15 เป๋นวันเนา หรือว่าวันเน่า 16 เป๋นวันพญาวัน 17 เป๋นวันปากปี๋ อันนี้โดยระบบตี้มันถูกต้องแต๊ๆ ของมันนะ จะเป๋นอย่างอี้ไปแหม 17 ปี๋ แต่มันก็ขึ้นอยู่กับชุมชน มันก็ขึ้นอยู่กับหมู่บ้านนั้นๆ ว่าจะเอาวันไหนก็แล้วแต่ก๋านจัดไป เพราะว่าวันเดือนปี๋มันบ่ได้สำคัญ คนมันเป๋นคนกึ๊ดขึ้นนะฮะ วันเวลาก็เหมือนกั๋นนะ ฤกษ์ยามโน่นนี่นั่น มันบ่ใจ้เรื่องสำคัญ มันอยู่ตี้ความพร้อม ความสมัครสมาน ก๋านตกลงป๋งใจ๋ของคนในชุมชนนั้นนะ ท่านใดชุมชนไหนจะเอาวันนี้นะ เป๋นวันพญาวัน วันตี้ 15 ก็ได้ บ่ได้มีปัญหา ส่วนท่านไหนนะ จะเอาวันพญาวันเป๋นวันพรุ่งนี้ต๋ามระบบตี้มันถูกต้องก็ได้ แล้วแต่ความสะดวกของใผของมัน ก็โดยระบบราชก๋านเปิ้นก็ตึงวางไว้ 13 14 15 แต่ว่าในปฏิทินล้านนาเนี่ยผ่อหื้อดีนะ มันจะเป๋น 14 15 16 นะฮะ ทีนี้ท่านผู้ฟัง ความสำคัญของประเพณีปี๋ใหม่เมืองแหมอันนึ่ง ก็คือเป๋นเรื่องของก๋านเตือนตั๋วเก่า เป๋นเรื่องของก๋านเตือนตั๋วเก่า เรื่องก๋านเตือนตน ท่านผู้ฟัง ก๋านเปลี่ยนปี๋เนี่ยมันทำหื้อมีอายุเพิ่มนักขึ้น ก๋านตี้อายุเพิ่มขึ้นน่าจะเป๋นก๋านย้ำเตือนหื้อคนเมืองฮู้เถิงความเปลี่ยนแปลงของวัยนะ แต่ละปี๋เนี่ย เมื่อเถิงวันพญาวันมาเถิงมันก็เปลี่ยนปี๋ใหม่โลด จากจุลศักราช 1386 เป๋นจุลศักราช 1387 ในวันตี้ 16 เมษายน พุทธศักราช 2568 มันก็เลยทำหื้อคนเนี่ยมันแก่ตั๋วขึ้น ทีนี้มันก็เมื่ออายุนักขึ้น เพราะวันเดือนปี๋มันเปลี่ยนน่ะ แก่ไปแหมปี๋นึ่ง คนเมืองก็จะฮู้เถิงก๋านเปลี่ยนแปลงของตั๋วเอง แต่ละวัย แต่ละวัยนะ เอาลองมาผ่อวัยละอ่อน ละอ่อนเนี่ย จะฮู้สึกว่าหมู่เขาเนี่ย ใหญ่ขึ้นเป๋นหนุ่มสาว จากละอ่อนเป๋นหนุ่มสาว ซึ่งเป๋นวัยตี้มีพลังมาก หรือเป๋นวัยตี้จะทำสิ่งต่างๆ ได้นัก ทั้งในแง่ดีแล้วก็แง่เสีย ดังนั้น คนในวัยนี้ควรนำเอาพลังตี้มีอยู่เนี่ยไปใจ๊ในตางตี้สร้างสรรค์ ก่อคุณหรือว่าประโยชน์หื้อกับสังคม นักกว่าจะไปกิ๋นเหล้าเมายามัวแอ่วเล่นไปสร้างปัญหานะฮะ วันนี้ปัญหาของประเทศ ปัญหาสังคมมันมีนักละ เฮาก็เป๋นคนนึ่งตี้จะถอนปัญหาเหล่านั้นออก ก็ไปเยียะในเชิงสร้างสรรค์นะ ไปเยียะในเชิงตี้เป๋นประโยชน์ต่อสังคมนะ อันนี้คือวัยละอ่อนนะ แหมวัยนึ่งคือวัยหนุ่มสาว ท่านผู้ฟัง ใผคนหนุ่มคนสาวยกมือขึ้นนะ คนฟังวิทยุนะ ตื่นเจ๊าๆ อย่างอี้ก็น่าจะมีน้อย คนหนุ่มคนสาว แต่ส่วนใหญ่ก็มีคนมีอายุตังนั้น จะว่าคนเฒ่าก็บ่จะบ่ดีนะ ต้องว่าคนหนุ่มคนสาวนะ คนหนุ่มคนสาวเนี่ย ท่านผู้ฟัง เมื่อเถิงประเพณีปี๋ใหม่เมืองมาจุจอดลอดเถิงเนี่ย ก็จะฮู้สึกว่าตั๋วเก่านั้นเป๋นคนใหญ่เพิ่มนักขึ้น นั่นก็หมายเถิงก๋านตี้จะต้องมีความฮับผิดชอบนักขึ้น มีความอดทนนักขึ้น มีเหตุมีผลนักขึ้น สรุปแล้วก็คือคนหนุ่มคนสาวเมื่อเถิงปี๋ใหม่เมืองเข้ามาปุ๊บ จะต้องมีกำกึ๊ดนักขึ้นนะ คนหนุ่มสาวนะ ต้องมีกำกึ๊ดนักขึ้น มีความรับผิดชอบนักขึ้น มีความอดทนนักขึ้น มีเหตุมีผลนักขึ้น อันนี้คือหนุ่มสาว ส่วนแหมวัยนึ่ง ก็คือวัยคนใหญ่นะ วัยป้อบ้านแม่เรือน ป้อบ้านแม่เรือนหรือว่าคนใหญ่นั้น เมื่อเถิงปี๋ใหม่เมืองมาลอดมาเถิง ก็จะฮู้สึกว่าตั๋วเก่านั้นเริ่มก้าวย่างเข้าสู่วัยชรา เป๋นวัยตี้ป๊นจากก๋านกิ๋น ก๋านแอ่ว ก๋านเล่น ม่วนงันสันเล้าแล้วนะ แล้วก็รวมไปเถิงก๋านจะไปมั่วสุมยุ่งเกี่ยวกับอบายมุขต่างๆ เนี่ย จะบ่มีแล้วในวัยคนใหญ่ เพราะหยัง เพราะเป๋นวัยตี้จะต้องเป๋นตี้เปิ้ง หรือว่าเป๋นแบบอย่างในตางตี้ดี หื้อกับคนในวัยละอ่อนแล้วก็วัยหนุ่มสาว แต่บ่าเดี่ยวนะ คนใหญ่หลายคนก็เสียคนใหญ่ เมาเพลิดเพลินเบินเบ้อนะ อย่างใดก็มีนะ มันก็มีพ่องทุกสังคมอะเนาะ อย่างนั้น แต่แต๊ตี้จริงแล้วคนใหญ่ก็ต้องมา นะ เป๋นคนตี้มาคอยดูแลละเด็กละอ่อน คนหนุ่มคนสาวนะฮะ แถมวัยนึ่ง คือวัยผู้เฒ่าผู้แก่ ท่านผู้ฟัง เป๋นวัยสุดท้าย ผู้เฒ่าผู้แก่เนี่ยก็จะฮู้สึกว่า ใก้จะเถิงตี้สุดของก๋านเดินตางบนเส้นตางแห่งชีวิตแล้ว ดังนั้น คนในวัยนี้จะหันหน้าเข้าวัด เพื่อแสวงหาความสุขสงบในบั้นป๋ายชีวิต แล้วก็เพื่อตี้จะสั่งสมเสบียงก็คือบุญ เอาไว้ในภพหน้าหรือว่าชาติหน้า อันนี้คือผู้เฒ่าผู้แก่ เนี่ย ท่านผู้ฟัง สาระสำคัญนะ หรือว่าประโยชน์ของประเพณีปี๋ใหม่เมืองนะ อย่างตี้สอง ก็คือเป๋นก๋านเตือนต๋นในวัยต่างๆ บ่ว่าจะเป๋นวัยละอ่อน วัยหนุ่มสาว วัยคนใหญ่ วัยคนเฒ่านะฮะ แถมอันนึ่งท่านผู้ฟัง ปี๋ใหม่เมืองนั้น มันเป๋นฤดูก๋าลของก๋านชำระสะสางในสิ่งตี้มันบ่ดี ปี๋ใหม่เมืองเป๋นช่วงโอกาสตี้คนเมือง หรือว่าคนล้านนาเนี่ย จะสำรวจตรวจสอบสิ่งต่างๆ ตี้มันล่วงเลยมาแล้ว บ่ว่าจะเป๋นก๋านกระทำ ความประพฤติ ข้อปฏิบัติต่างๆ เมื่อปะ เมื่อพบข้อบกพร่อง ก็จะตั้งจิตอธิษฐานละเว้นก๋านกระทำตี้มันเป๋นความชั่วเหล่านั้น โดยหื้อก๋านกระทำตี้มันเป๋นความชั่วเหล่านั้น มันตกไปกับไฟ มันไหลไปกับน้ำ มันล่องไปกับสังขาร แล้วก็ตั้งต้นทำในสิ่งใหม่ หรือว่าทำในสิ่งดีต่อไป เนี่ย อันนี้เป๋นก๋านชำระสะสางสิ่งตี้มันบ่ดี หมายความว่าทิ้งสิ่งตี้มันเป๋นความชั่วนะ เปลี่ยนศักราชเตื้อนึ่ง อะหยังตี้มันบ่ดี อะหยังตี้มันเป๋นปัญหาอุปสรรค อะหยังตี้มันเป๋นตั๋วฉุดดึงเร้าเฮาไว้ เฮาก็ละมันไปเหียนะ ทำในสิ่งตี้ดีใหม่ บางคนอาศัยก๋านเลิกเหล้าในช่วงนี้ก็ได้ เลิกเล่นก๋านพนัน เลิกเจ้าชู้ เลิกขี้คร้านในช่วงนี้นะฮะ แหมอันนึ่งท่านผู้ฟัง ปี๋ใหม่เมืองนั้นมันเป๋นก๋านเริ่มต้นทำในสิ่งใหม่ มันเป๋นช่วงโอกาสตี้คนเมือง หรือว่าคนล้านนาเนี่ย จะตั้งจิตอธิษฐานทำในสิ่งตี้ยังทำบ่สำเร็จในปี๋ตี้ผ่านมา หื้อสำเร็จลุล่วงต่อไป แรงอธิษฐานนี้ท่านผู้ฟังจะไปกระตุ้นจิตใจ๋ตี้มันหดหู่ท้อถอยหื้อมันมีแฮงขึ้น จะเกิดก๋านตั้งใจ๋ใหม่นะ เกิดก๋านตั้งความหวังใหม่ ตั้งความพยายามใหม่ ถือว่าเป๋นก๋านเริ่มต้นชีวิตใหม่แหมครั้งนึ่ง อันแรกทิ้งสิ่งตี้มันบ่ดีออกไป อันตี้สอง มากึ๊ดล้ำก๋ำสร้างสิ่งใหม่ตี้ปอทำได้นะ อาตมาภาพเป๋นอย่างอั้น ทุกปี๋จะเป๋นอย่างอั้น มาดูตั๋วเอง อะหยังตี้มันบ่ดีก็สลัดออก แล้วปี๋นี้ตั้งใจ๋ทำสิ่งใหม่หื้อได้ หนึ่ง สอง สาม อย่างนี้เป๋นต้น ทีนี้ท่านผู้ฟังแหมอันนึ่ง วันสงกรานต์ หรือว่าปี๋ใหม่เมืองนั้น มันถือว่าเป๋นวันกตัญญู หรือว่าเป๋นวันผู้สูงอายุนะฮะ ปี๋ใหม่เมืองเป๋นช่วงโอกาสตี้คนเมืองหรือว่าคนล้านนา จะแสดงความกตัญญูกตเวทิตา ต่อบุพการี หรือผู้มีพระคุณ โดยก๋านทำพิธีขอสุมาคารวะ ฮดน้ำดำหัวบุพการี ผู้เฒ่าผู้แก่ หรือว่าผู้มีพระคุณเป๋นต้นนะฮะ ทีนี้ก๋านดำหัวก็มีคนถามนะ ดำหัวบิ่นหน้าไปตางใด อาตมาภาพก็บอกว่าก็แล้วแต่สะดวก มันบ่ใจ้ห้ามกั๋นว่าบิ่นหน้าไปตางนี้จะมีเคราะห์มีชัย มันบ่เกี่ยวท่านผู้ฟัง ต้องเป๋นชาวพุทธตี้มีปัญญาโลก จะไปเป๋นชาวพุทธตี้ปัญญาน้อยนะ เป๋นชาวพุทธปัญญาอ่อนไม่ได้ ต้องเป๋นชาวพุทธปัญญาแข็ง ก็บิ่นหน้าไปตางใดก็ตี้มันสะดวกอะนะ จะตางซ้ายตางขวา ตางหน้าตางหลัง ตางนอกตางใน ก็แล้วแต่เอาความสะดวกเฮาว่า มันบ่ได้เกี่ยวกั๋นกับว่าชีวิตจะดีบ่ดีเพราะวันเวลา มันบ่เกี่ยว พุทธเจ้าเปิ้นห้ามเจื้อเรื่องนี้ เรื่องฤกษ์เรื่องยาม เรื่องวันเวลาเนี่ย เอาความพร้อมเป๋นตั๋วตั้ง อย่างบิ่นหน้าไปตางใดก็แล้วแต่เฮาจะสะดวก จะบิ่นไปตางหน้า ตางซ้าย ตางขวา ตะวันออก วันออก นะ มันก็แล้วแต่เฮา แล้วมันก็จะมีต๋ำราของคนตี้เป๋นมิจฉาทิฏฐินะ เขียนขึ้นมาว่าต้องบิ่นหน้าไปตางนั้นตางนี้ โอ้ ก็เฮาเป๋นคนเยียะเนาะ ก็ไปเจื้อใผ ระหว่างพระพุทธเจ้ากับคนบ่าไม้นะฮะ แต่พุทธเจ้ากำเจื้อนี่มีมา 2,000 กว่าปี๋แล้ว แล้วก็พิสูจน์กั๋นมาแล้วว่ามันดีจริง จริงนะท่านผู้ฟัง ถ้าเฮาเจื้อต๋ามพระพุทธเจ้าเนี่ย มันจะลดภาระนะ มันจะลดอะหยังตี้มันอีลุงตุงนัง มันฉุดดึงเฮาไว้นักทีเดียว มันเป๋นผลดีกับเฮานะ อย่างวันนี้เนี่ย ตักใหม่ตะก้อนนะ ท่านผู้ฟัง อาตมาภาพต๋อนตี้มิจฉาทิฏฐิ มีความเห็นผิดเนี่ย ปะโต้ แขวนพระเน่อ ใส่เต๋มบะลุ่งปุ้งจุนนะ นักหนาจารี บ่ากอง บ่ได้ใส่ใจ๋เรื่องเหล่านั้น ก็บ่ได้ใส่ มันก็สบายขึ้นเยอะนะฮะ มันก็สบายขึ้นเยอะ มันก็ม่วนขึ้นเยอะนะ อย่างนี้เป๋นต้นเนาะ นะฮะ เพราะฉะนั้นจะไปใส่ จะไป เปิ้นฮ้องว่าจะไปหื้อความสำคัญกับเรื่องอย่างนี้ อย่างจะเบนหน้าไปตางใดนะ มันก็อยู่ตี้เฮาเนี่ย ความสะดวกว่า อย่างอาตมาภาพทำตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย บ่เบนหน้าไปตางตะวันออก แต่เบนหน้าไปตางเหนือ เพราะหยัง ตางเหนือมันเป๋นตางเข้าโลก รถเข้าตางนี้ แล้วก็เบนไปตางเพกะ พระเจ้าก็เบนหน้าไปตางเหนือหมดนะฮะ ใผขึ้นมาก็มาเจอพระเจ้าเบนหน้าเข้าหา มันก็เป๋นสิ่งตี้ดีอะนะ แต่ถ้ามันบ่ดีนะ ถ้ามันบ่ดีแต๊นี่นะ ก็คงบ่สามารถจะแป๋งได้เถิงปัจจุบัน มันคงจะลุจะแหลวไปแล้ว ก็คงจะมีเหตุอันเป๋นไปยุบยับ หรือว่ามรณภาพไปตั้งแต่ปี๋แรกแล้วนะฮะ ก็มันอยู่เถิงปัจจุบันวันนี้ จากตี้บ่มีอะหยังสักอย่างมาบุกเบิกสร้างสรรค์แป๋ง โอ้ ต๋อนนี้มีอยู่ 38 ไร่ มีอาคารสถานที่ก็เริ่มขึ้นมาเรื่อยๆ นะ อย่างเนี้ย อันนี้ก็คือวันกตัญญู แหมวันนึ่งท่านผู้ฟัง ปี๋ใหม่เมืองนั้นมันเป๋นวันพบญาติ หรือว่าวันครอบครัว ปี๋ใหม่เมืองนั้นเป๋นช่วงโอกาสตี้คนเมือง หรือว่าคนล้านนาเนี่ย ตี้ไปทำงานหรือว่าอาศัยอยู่ตี้อื่นนะ จะปิ๊กบ้านไปยังถิ่นฐานบ้านเกิดของตั๋วเก่า เพื่อพบปะพูดคุยไต่ถามสารทุกข์สุขดิบ หรือว่าปรับทุกข์นะ เพิ่มสุขนะ หื้อแก่กั๋นและกั๋นนะฮะ มันก็เป๋นความสุขอันนึ่งนะ ตี้คนเมืองได้มาปะกั๋น แต่ว่าถ้าได้ปะได้ปบกั๋นแล้ว ท่านผู้ฟัง อย่าไปเอาเหล้ามาเป๋นตั๋วตั้ง แตนตี้ปี๋ใหม่ปี๋นึ่งมาปะกั๋น แตนตี้จะมีความสุข กิ๋นข้าวอะหยังตวยกั๋น อู้เอยปรับทุกข์เพิ่มสุข กลับก๋ายว่ากิ๋นเหล้าเมายาก็เมาเหล้า ล่าต๋ามล่าไปผิดหัวกั๋นในวงเหล้าหั้นแหม บุบหูตีต๋าฆ่ากั๋นแหม ก็ออกข่าวกั๋นบึดๆ นะฮะ แหมบ่ปอเกิดอุบัติเหตุรถเครื่องจนนู่นนี่นั่นแหม เนี่ย แต่ถ้ากิ๋นข้าวนั่งอู้กั๋นเนี่ย ความสนิทชิดเชื้อนะ อะหยังต่างๆ ก็จะถูกปลด ถูกละ ถูกวาง ความบ่เข้าใจ๋กั๋น มันก็ทำหื้อเกิดความเข้าใจ๋กั๋นนะ มันก็เลยทำหื้อมีความสุขนักขึ้นนะฮะ นะ อันนี้ในส่วนนี้นะ ทีนี้ท่านผู้ฟัง แหมอันนึ่ง ก็เป๋นเรื่องของกิจกรรมของคนเมืองในช่วงปี๋ใหม่เมือง ท่านผู้ฟัง ในช่วงปี๋ใหม่เมืองเนี่ย คนเมืองมีกิจกรรมตี้จะต้องทำ มีกิจตี้จะต้องทำ หรือว่ามีประเพณีตี้จะต้องปฏิบัตินักหนาปาป้านหลายประก๋าน ต๋ามวันต่างๆ ในช่วงเทศกาลปี๋ใหม่เมือง ซึ่งอาจจะขอสรุปสั้นๆ เอาไว้ต๋ามวันต่างๆ วันแรกของประเพณีปี๋ใหม่เมือง ก็จะเป๋นวันสังขารล่อง วันสังขารล่องเนี่ยเป๋นวันแรกของประเพณีปี๋ใหม่เมือง คนส่วนใหญ่จะเริ่มตั้งแต่เที่ยงคืนของวันตี้ 12 เถิงวันตี้ 13 หรือวันตี้ 14 เมษายนของทุกปี๋ ในวันสังขารล่องนี้ คนเมืองจะตื่นเจ๊าเป๋นพิเศษ แม่บ้านจะนึ่งข้าวเป่าไฟ เยียะกับข้าวกับป๋า ป้อบ้านกับลูกๆ จะจ้วยกั๋นทำความสะอาดบ้าน จะจุดบ่าทบ จิสะโป้ก ไล่สังขาร แล้วถ้าเป๋นคนตี้มีกำกึ๊ดอะ มันก็จะตั้งกำถามว่า มันจุดเยียะหยัง มันจิเยียะหยัง มันมีประโยชน์อะหยัง เนี่ย อาตมาภาพเป๋นคนแบบนั้นลอ คือพุทธศาสนาสอนหื้อเฮาตั้งกำถาม แล้วก็หาคำตอบ อันนี้มันเป๋นญาณวิทยาลอ ก๋านหาความฮู้อย่างนึ่งนะ บ่ใจ้เจื้อ เปิ้นเยียะอย่างใดก็เยียะมาอั้น โดยตี้บ่ตั้งกำถามเลยเนี่ย อันนั้นมันไม่ใช่มนุษย์ มันบ่ใจ้คน เพราะมนุษย์หรือว่าคนเนี่ย มันมีต่อมแห่งความสงสัย ต่อมแห่งก๋านเรียนรู้อยู่ในตั๋วเก่านะฮะ ทีนี้มันก็ได้ข้อคิดนะ จากก๋านจุดบ่ทบจิสะโป้กของก๋านไล่สังขารเนี่ย มันเป๋นก๋านประกาศ หรือว่าบอกหื้อคนทั้งหลายทั่วไปได้ทราบว่า บ่าเดี่ยวนี้สังขารเนี่ยมันได้ร่วงโรย หรือว่าล่องไปสู่จุดสิ้นสุด คือความต๋ายแหมครั้งนึ่งแล้ว นั่นก็หมายความว่า เฮาได้แก่ลงไปแหมปี๋นึ่งแล้ว ดังนั้น สาระสำคัญของก๋านจุดบ่ทบจิสะโป้กไล่สังขารก็คือก๋านมีสติ หรือว่าก๋านบ่ประมาทนั่นเองนะฮะ สังขารเนี่ยมันบ่ได้เป๋นตั๋วเป๋นตี๋นเหมือนคนเฒ่าบ่าเก่าเปิ้นเล่า แต่สังขารนี่ก็คือร่างกาย มันร่วงโรยไป มันร่วงโรยไป ทำไมถึงร่วงโรย ก็วันเดือนปี๋มันเปลี่ยนอะ ก็อยู่มาตั้งปี๋นึ่งโลนะ แล้วก็ปี๋เนี่ย ถามว่าตั้งแต่เกิดพดบ่าเดี่ยวนี้กี่ปี๋แล้ว มันก็ธรรมดา เป๋นก๋านร่วงโรยเป๋นธรรมดา เพราะฉะนั้นเมื่อสังขารร่วงโรยแล้วบ่ควรจะประมาทนะ หื้อเฮาอยู่ในศีลกิ๋นในธรรมเนี่ย อันนี้คือคติธรรมของวันสังขารล่อง วันสังขารล่องบ่ใจ้ว่าไปกั๋วปู่สังขาร ไปกิ๋นเหล้าเมายาจน มันอั้นบ่เกี่ยวนะฮะ แต่เพียงแต่ว่าเมื่อถึงวันสังขารล่องขึ้นมา เฮาก็เกิดว่า เออ สังขารคือร่างกายของเฮานี่มันร่วงโรยไปถึงจุดสิ้นสุดของ ก็คือความต๋ายนะ ไปสู่จุดสิ้นสุดของชีวิตก็คือความต๋ายอีกครั้งนึ่งแล้ว เพราะฉะนั้นเฮาตี้มีชีวิตอยู่เนี่ย บ่ฮู้ว่าจะอยู่ได้แหมเมินแค่ไหน ก็ควรตี้จะใจ๊ชีวิตโดยไม่ประมาท อันนี้อันแรกนะฮะ แต่ว่าสังขารล่องปี๋นี้ ไปจ๋นเถิงวันตี้แหม 17 ปี๋ตังหน้าเนี่ย จะเป๋นวันตี้ 14 14 จะเป๋นวันสังขารล่องนะฮะ อันตี้สอง ท่านผู้ฟัง วันเน่าหรือว่าวันเนานะ วันเน่าเนี่ยเป๋นวันตี้สองของประเพณีปี๋ใหม่เมือง ส่วนใหญ่มันจะเริ่มในวันตี้ 14 หรือว่า 15 เมษายนของทุกปี๋นะ แต่ว่าปี๋นี้นะ หรือว่าไปแหม 17 ปี๋ตังหน้าเนี่ย วันเนี้ยเป๋นวันเน่านะ 15 เมษายน พุทธศักราช 2568 นะฮะ อาตมาภาพเกยฟังศาสตราจารย์มณีพยอมยง เปิ้นเป๋นปราชญ์ เปิ้นเป๋นผู้เชี่ยวชาญของอันล้านนา เปิ้นบอกว่า แท้จริงแล้วเนี่ย วันเนาหรือว่าวันเน่าเนี่ย จะฮ้องกั๋นว่าวันเน่า ซึ่งเปิ้นฮ้องกั๋นว่าวันเนา ขออภัย ซึ่งหมายถึงวันตี้พระอาทิตย์มันเนา อยู่ระหว่างราศีมีนกับราศีเมษ คือออกจากราศีมีนแล้ว แต่ยังบ่เข้าเถิงราศีเมษเตื้อ เนาเนี่ย คนบ่าเก่าเนี่ย เปิ้นฮ้องว่าจ๊า ไปจุกอยู่หั้น ไปยั้งอยู่หั้น ไปเนาอยู่หั้น อะหยังไปเนาอยู่หั้น ปะล้ำปะเหลือเหีย เนาเนี่ยหมายความว่าจุกจ๊าอยู่หั้น ก็เหมือนกั๋น พระอาทิตย์มันย้ายจากราศีมีน ไปสู่ราศีเมษ คือออกจากราศีมีนแล้ว แต่ยังบ่เข้าเถิงราศีเมษเตื้อ มันเนาอยู่หั้นนะฮะ ในวันเนาเนี่ย ซึ่งถือว่าเป๋นวันตี้สองของประเพณีปี๋ใหม่เมืองนั้นเนี่ย คนเมืองจะงดเว้นก๋านด่าทอ หรือว่าก๋านใจ๊ถ้อยกำตี้มันหยาบคายต่อกั๋น เพราะหยัง เพราะอากาศมันฮ้อน ท่านผู้ฟัง แล้วก็เมาเหล้าตวยโล สังขารล่องตะวาแล้วเนี่ย วันนี้ก็วันเน่าอะนะ หรือว่าวันเนาอะนะ เพราะฉะนั้นถ้าไปอู้บ่ดีใส่กั๋นเนี่ย เกิดมิ่งขึ้นมาเนาะ เมาเหล้าโดยละฮ้อนตวยโล ก็บุบหูตีต๋าฆ่าแกล้งกั๋นนี้ เปิ้นก็เลย คนเมืองบ่าเก่าเนี่ย เปิ้นก็เลยมีหลักก๋านในก๋านสอนคนนะ หื้อคนเนี่ยบ่ไปด่าทอกั๋น หื้อสงบสติอารมณ์ บ่หื้อเกิดก๋านทะเลาะวิวาทกั๋นนะฮะ และในวันนี้ก็จะเป๋นวันตี้คนเมืองหรือว่าคนล้านนา จ้วยกั๋นขนทรายเข้าวัดนะ วันเนาก็คือวันตี้ 15 เนี่ย แต่หลายพื้นตี้เอาตะวานะฮะ เพราะว่าสังขารล่องเขาเป๋นวันตี้ 13 14 เป๋นวันเน่า 15 เป๋นวันพญาวัน วันนี้ หลายพื้นตี้ก็ขนเรียบร้อยละ แต่บางพื้นตี้หรือว่าหลายพื้นตี้ก็จะเริ่มขนทรายเข้าวัดวันนี้ ต๋ามคติความเจื้อ นะ ในก๋านขนทรายก็มีอยู่สองอย่าง อันแรก เพื่อทำนุบำรุงพระพุทธศาสนา เพราะว่าพระสงฆ์สามารถนำทรายตี้พุทธศาสนิกชนขนเข้ามาในวันเนาหรือว่าวันเน่า ก็คือวันตี้ 14 หรือว่าวันตี้ 15 เมษายน ไปใจ๊ในก๋านก่อสร้าง หรือว่าบูรณะปฏิสังขรณ์ศาสนวัตถุต่างๆ ได้นะ อันเนี้ยอันแรกเลย สาระสำคัญของมัน อันตี้บ่ได้แป๋งก็จะใจ๊ทรายเนี่ยแป๋ง เอาไปเทปื๊นก็เอาไปก่อฉาบก็เอาไปหยังก้าเยียะนะฮะ อันนี้วันแรกนะ อันตี้สอง เพื่อไปชำระหนี้สงฆ์ ทำไมถึงไปชำระหนี้สงฆ์ เฮาไปเป๋นหนี้ตุ๊เจ้าพระสงฆ์เมื่อใด หลายคนก็ตั้งข้อสังเกตขึ้นมา อย่างนี้ท่านผู้ฟัง ขณะตี้เฮาเดินเข้าออกวัด ทรายตี้อยู่ในบริเวณวัดก็ติดเกิบของเฮาออกไปตวย นั่นก็เท่ากับว่าเฮาได้เอาทรายออกจากวัดไปโดยบ่ฮู้ตั๋ว ดังนั้น เพื่อบ่หื้อเป๋นบาป บรรพบุรุษของคนเมืองจึงได้จัดหื้อมีกิจกรรมขนทรายเข้าวัดขึ้น และหากมองหื้อลึกเข้าไปยิ่งกว่านั้นก็หมายความว่า คนเมืองในสมัยโบราณเนี่ย เปิ้นพยายามตี้จะสอน หรือว่าพยายามตี้จะปลูกฝังหื้ออนุชนคนเมืองรุ่นหลังมีคุณธรรม ก็คือสอนหื้อมีความซื่อสัตย์สุจริตอะ สอนหื้อบ่คดบ่โกงอะนะ แต่ว่าวันนี้ประเทศชาติเนี่ย บ่ว่าจะเป๋นข้าราชการ นักการเมือง นักธุรกิจ ไปตางนี้หมด ไปตางก๋านทุจริตคดโกงกั๋นหื้อหมดหื้อเสี้ยงนะ ก็ต๋อนนี้เปิ้นก็ยังก่ำลังหาสาเหตุของตึก สตง. สำนักงานตรวจเงินแผ่นดิน 2,000 ล้าน ถล่ม เกิดจากหยัง เบื้องต้นก็เพราะว่าแผ่นดินไหวนะ แต่ว่าตึกอื่นมันบ่ล่มอะนะ แต่ว่าตึก สตง. มันล่ม ทั้งๆ ตี้แป๋งใหม่แตนตี้มันจะแข็งนะ มันก็ตรวจว่า เออ เหล็กแล้วบ่ดี ก็ปูนบ่ดีนะ โดนกิ๋นเปอร์เซ็นต์ไปนู่นนี่นั่นนะ ยาวกั๋นหลายเรื่องนะ อันเนี้ย คนเมืองมันมีกุศโลบายสอนหื้อลูกหลานนะ ได้เป๋นคนตี้มีความซื่อสัตย์สุจริต บ่คดโกง ก็เดินเข้าออกวัดบ่ดายลูก ก๋ายเป๋นว่าเอาทรายจากวัดออกไปตังนอก คนบ่าเก่าเปิ้นกั๋วว่าเป๋นบาป ก็เลยเอาทรายมาซ้าย เนี่ย ชำระหนี้สงฆ์ และแหมมิตินึ่ง สมัยแต่ก่อนนะ วัดมันเป๋นตี้รวมของคนนะ ละเด็กละอ่อน ผู้เฒ่าผู้แก่ โดยเฉพาะละอ่อนนี่จะชอบไปเล่นในวัด ไปล่นเล่นในวัด วิ่งเล่นในวัดนะ ถ้าวัดมีก้าทรายเนี่ย เวลาต้าวอะ มันจะได้บ่เจ็บ แต่ถ้าเป๋นหินเป๋นดินอะ มันจะเจ็บจะแตกนะ คนเมืองก็เลยอยากจะหื้อลูกหลานเปิ้นได้ม่วนได้งัน วิ่งเล่นในวัด ก็เลยเอาทรายไปเทไว้นะ ในเต๋มวัดหั้นเนี่ย แล้วก็เป๋นความเจื้อแหมอันของคนโบราณตี้อู้เถิงเรื่องของพระเจดีย์ ก็เหมือนเขาพระสุเมรุนะ ทรายตี้อยู่ในวัดหั้นก็เหมือนกับมหาสมุทร แล้วก็ศาลาบาตรรอบวัดหั้นก็เป๋นมนุษย์เนี่ย มนุษย์จะเข้าไปเถิงพระสุเมรุได้ก็ต้องผ่านทะเล ทะเลนี่ก็หมายเถิงวัฏฏะสงสาร หรือว่ากิเลส ต้องก้าวป๊นกิเลสไปก่อน เถิงจะเถิงนิพพานได้ เนี่ยมันเป๋นกำสอนของคนบ่าเก่า อย่างวัดพระธาตุลำปางหลวงเนี่ย เฮาจะหัน ลำปางเนี่ย วัดพระธาตุลำปางหลวง เป๋นวัดตี้ยังฮักษาฮีตนี้ไว้อยู่ ก็คือเปิ้นเอาทรายมาใส่แวดนะ เจดีย์ เถิงวันนี้ก็เป๋นอย่างนั้น จะเดินไปเถิงเจดีย์ได้ก็ต้องผ่านทราย อย่างเงี้ยนะฮะ เป๋นความเจื้อ ทีนี้ท่านผู้ฟังมาแหมอันนึ่ง มาเถิงวันพญาวัน วันพญาวัน วันพญาวันนั้นเป๋นวันตี้ 3 ของประเพณีปี๋ใหม่เมือง ส่วนใหญ่จะเริ่มกั๋นในวันตี้ 15 หรือว่าวันตี้ 16 ของทุกปี๋นะฮะ แต่ว่าปี๋นี้ ปี๋ 2568 นี้ไปจ๋นเถิงปี๋ แหม 17 ปี๋อะนะฮะ วันพญาวันก็เป๋นวันตี้ 16 นะฮะ ในวันพญาวันนั้น เป๋นวันตี้มีกิจกรรมนักมาก ก็ถือว่าเป๋นวัน เป๋นใหญ่กว่าวันตังหลาย เพราะอะหยัง เพราะว่ามันเป๋นก๋านเปลี่ยนปี๋ ปี๋ศักราช โดยเฉพาะจุลศักราชเนี่ย จะเปลี่ยนวันนี้ คือวันพญาวัน ก็คือวันตี้ 16 เมษายน พุทธศักราช 2568 นะฮะ เฮาลองมาผ่อกิจกรรม ในวันพญาวันผ่อ มีหยังพ่อง ต๋อนเมื่อเจ๊าสายไปวัด นะ ไปไหว้พระ ฮับศีล ฟังธรรม ตักบาตร เจริญภาวนา นะ ต๋อนเจ๊านะ 9 โมง เป๋นต้น ปิดละ จบละ หรือว่า 9 โมงเกิ่ง ต๋อนเจ๊า ทีนี้ต๋อนบ่ายมาแถม ต๋อนบ่ายก็มาสรงน้ำพระพุทธรูป สรงน้ำพระสงฆ์ สามเณร ดำหัวผู้เฒ่าผู้แก่ นะ แล้วก็ต๋อนเย็นแม่แลงมา สุมสิม สัก 4 โมงแม่แลง 5 โมงแม่แลงกา อี้เนาะ แห่ไม้กำสีเข้าวัด นะฮะ เนี่ย ต้านผู้ฟัง วันพญาวัน นะฮะ เป๋นอย่างอี้ มีขั้นต๋อนรายละเอียดเยอะ วันพญาวันเป๋นวันเปลี่ยนศักราช จากจุลศักราชหนึ่งไปสู่จุลศักราชหนึ่ง และวันพญาวันนั้นเป๋นวันขึ้นปี๋ใหม่ คนจะนับอายุก็นับวันพญาวันเนี่ยเป๋นหลัก เอาวันพญาวันนี่เป๋นหลัก แก่ขึ้นปี๋แล้ว ถ้าป๊นวันพญาวันไปปุ๊บเนี่ย เมื่อเถิงวันพญาวันเนี่ย ก็ถือว่าเป๋นวันตี้ 1 มกรา สำหรับคนไทย คนภาคกลาง แต่คนเมืองเนี่ย ก๋านเปลี่ยนศักราช โดยเฉพาะจุลศักราชเนี่ย จะเปลี่ยนวันพญาวันนี้นะฮะ เป๋นวันปี๋ใหม่ วันพูกเนี่ยเป๋นวันปี๋ใหม่ อันนึ่งตี้มันมีคติธรรมตี้สอนอยู่ในกิจกรรมวันพญาวัน ก็คือแห่ไม้กำสี กิจกรรมแห่ไม้กำสีมหาโพธิ์นะฮะ แต่ว่าถ้าทำบ่ดี ถ้าบริหารจัดก๋านบ่ดี ถ้าบ่กึ๊ดหื้อดีเนี่ย มันจะเสีย อย่างหมู่บ้านนึ่งเนี่ยมี 200 หลังคาเนี่ย แต่ถ้าสมมุติ 200 หลังคานั้นไปตัดไม้เต้าแขน ไม้เต้าขา แล้วเป๋นไม้แง่ม เอามาตาน มันก็จะเสียดายทรัพยากรธรรมชาติ ท่านผู้ฟัง ตัดไม้ไปขว้างบ่ดาย แต่แล้วก็ไปก๋องไว้ตี้ต้นโพธิ์หั้น เอาไปก่ายไว้หั้นน่ะ แล้วอันตรายนะ ละเด็กละอ่อนเดินก๋าย ตุ๊เจ้าเดินก๋าย ตุ๊เจ้าไปกวาดขี้เห่อ ใบไม้ใบโพธิ์ ล่าต๋ามล่าลมมา พายุเข้าดูช่วงเนี้ย ปั๊บ ไม้กำสีตกใส่หัวตุ๊เจ้า หัวแตก บางรูปก็ต๋ายมรณภาพไป ลูกหลานต๋านเต้าเดินก๋ายแถวนั้นเนี่ยอันตราย อาตมาภาพก็เลยมีวิธีก๋านใหม่ เช่น เฮามีหมู่บ้านเฮามีแปดหมวด แปดกลุ่ม แปดคุ้ม เฮาก็เอาคุ้มละต้นน่ะ ท่านผู้ฟัง เอาต้น คุ้มละต้นปอแล้วก็แปดต้น แล้วแปดต้นนั้นก็ขอหื้อมันเป๋นไม้ตี้ใจ๊ได้ เอามาแปรรูป เอามาเลื่อย เสร็จแล้วก็เอามาซ่อมวิหารเจดีย์นู่นนี่นั่นตี้มันหลุนะ หรือว่าเอามาแป๋งกุฏิใหม่ก็ยังได้ เนี่ย นี่คือประโยชน์ของมันนะ แต่ตี้จริงน่ะ ท่านผู้ฟัง เรื่องของไม้กำสีเนี่ยมันเป๋นคติธรรม ตี้คนโบร่ำโบราณเปิ้นสอนลูกหลาน แต่บ่กำก็ได้ เพราะต้นโพธิ์มันตึงอยู่อย่างอั้นของมัน มันแข็งแรงจะต๋าย ท่านผู้ฟัง บางครั้งบางทีบ่ใจ้กำสักกำ เอาไปก่ายว่าได้ บ่ใจ้ไม้กำสีนะ เป๋นไม้ก่ายสี แต่จะหื้อดีตี้สุดของก๋านแห่ไม้กำสี หลังจากแห่แล้ว พุทธศาสนิกชนควรตี้จะมีจิตสำนึก ก๊ำจูพระพุทธศาสนา ต้นโพธิ์เนี่ยเป๋นต้นไม้ตี้พระพุทธเจ้านั่งสมาธิปื๊นหั้น และตรัสรู้เข้าใจ๋ธรรมะ ก็ถือว่าเป๋นสัญลักษณ์ของพระพุทธเจ้าอะ นะ บ้านเฮาก็เอามาปลูกนะ แล้วก็ถือว่าต้นโพธิ์นั้นเป๋นสัญลักษณ์ของพระพุทธเจ้า ทีนี้เถิงเดือนจีปี๋ใหม่ ประเพณีปี๋ใหม่เมืองมา คนตังหลายก็กึ๊ดเถิง เอาไม้กำไปกำนะ ไอ้ไม้กำเนี่ย โดยนามธรรมเนาะ มันก็คือเฮานี่แหละ พุทธศาสนิกชน เฮาซึ่งเป๋นไม้กำ ก็ต้องไปก๊ำจูพระพุทธศาสนา พุทธศาสนาก็มีองค์ประกอบอยู่สามอย่าง ก็คือศาสนธรรมกำสอน ศาสนวัตถุคือสิ่งของวิหารเจดีย์ศาลากุฏิ แล้วก็ศาสนบุคคลก็คือบุคลากรของพระพุทธศาสนา เฮาอะมีหน้าตี้ไปก๊ำสามอย่างนี้นะ ก๊ำจูศาสนธรรมก็คือศึกษาปฏิบัติ ศึกษาแล้วเอามาปฏิบัติแล้วเอามาเผยแผ่ นี่คือก๋านก๊ำจูศาสนธรรม ก๊ำจูศาสนวัตถุนะ อันไหนตี้มันบ่มี เฮาก็แป๋ง อันไหนตี้มันหลุ มันมีอยู่แล้ว มันหลุ เฮาก็ไปซ่อม แต่ต้องยึดหลักก๋านก็คือเรียบง่าย ประหยัดและเป๋นประโยชน์ เรียบง่ายประหยัดประโยชน์นะฮะ อันนี้คือศาสนวัตถุ บ่มีก็แป๋ง วิหารเจดีย์ศาลาโน่นนี่นั่น ทำไป แต่ต้องเรียบง่ายประหยัดประโยชน์ ถ้ามีอยู่แล้วมันลุก็ซ่อมแซมนะ แต่ก็ใจ๊หลักก๋านก็คือเรียบง่ายประหยัดประโยชน์ แถมอันนึ่งคือศาสนบุคคล คือบุคลากรของพระพุทธศาสนา บุคลากรชั้นต้นคือพระภิกษุสามเณร ก็ต้องไปกำพระภิกษุสามเณร โดยอะหยัง นึ่ง อุปถัมภ์ปัจจัยสี่หื้อเปิ้น ดูแลเปิ้นบ่หื้อบกพร่องในปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค จะไปลืม สี่อย่างนี้ต้องดูแล สอง ต้องเกื้อกูลสนับสนุนหื้อเปิ้นได้ไปศึกษาธรรมะ หื้อเปิ้นได้ไปเฮียนมหาวิทยาลัยสงฆ์ โดยเฉพาะคณะพุทธศาสตร์ เอกพระพุทธศาสนา หื้อเปิ้นได้เฮียนนักธรรมบาลี ได้เฮียนอะหยังนะ เมื่อเปิ้นเฮียนแล้วก็หื้อเปิ้นได้ปฏิบัติ เอามาปฏิบัติ เสร็จแล้วก็เอาไปเผยแผ่ อันนี้คือศาสนบุคคล เป๋นตุ๊เจ้าพระสงฆ์ แต่วันเนี้ยเฮามัวก้าไปแห่ไม้กำสี มัวก้าไปเมาตั๊ดหั้น ถามว่าบุญมันได้ 100% จะได้กี่เปอร์เซ็นต์ ก็ 10% นั่นก่ะ ท่านผู้ฟัง จะไปได้นักเนี่ย ก็เมาเหล้าโลด มันวุ่นวายโลดนะฮะ มันจะไปเป๋นบุญเป๋นกุศลอย่างใด แต่ถ้าบ่กึ๊ดเติงหาเถิงก๋านกำจูศาสนาสามอย่างเนี่ย มันได้ประโยชน์ แต่ถ้ากึ๊ด เอาไปกำเรียบร้อยละ เอาไปก่ายเรียบร้อยละ ก็กึ๊ดว่า โอ้ เฮาต่อไปนี่เฮาจะต้องกำจูพุทธศาสนาสามส่วนนี้ ศาสนธรรม ศาสนวัตถุ และศาสนบุคคล แล้วก็ทำหน้าตี้ใส่บาตร ดูแลใส่ใจ๋ ขับรถไปส่งตุ๊เจ้า ไปโรงพยาบาล ไปเอายาไปถวายเปิ้น อาหารเจ๊า อาหารเพล บ่หื้อบกพร่องนะ โอ้ กุฏิวิหารลุก็ซ่อม ระดมทุนกั๋นไป ระดมทุนกั๋นไปซ่อม ระดมทุนกั๋นไปแป๋ง อย่างนี้ก็ถือว่ากำจูพุทธศาสนาได้อย่างเต็มตี้นะฮะ อันนี้ก็คือวันพญาวัน และแหมวันนึ่งก็คือวันปากปี๋ ท่านผู้ฟัง ปี๋นี้แล้วก็ไปแหม 17 ปี๋ตังหน้าเนี่ย วันปากปี๋เป๋นวันตี้ 17 เมษายน พุทธศักราช 2568 วันปากปี๋เป๋นวันตี้ 4 ของประเพณีปี๋ใหม่เมือง กิจกรรมตี้กระทำในวันนี้คือก๋านทำบุญบ้าน โดยก๋านนิมนต์พระสงฆ์มาเจริญพระพุทธมนต์ก๋างหมู่บ้าน เพื่อความสบายอกสบายใจ๋ และก๋านทำบุญบ้านเนี่ย ทำบุญหมู่บ้านเนี่ย มันต้องใจ๊ก๋านร่วมแรงร่วมใจ๋กั๋น ในก๋านจัดงาน คนนึ่งเอานั่นมา คนนึ่งยกนั่นมา คนนึ่งก๋ำนี่ คนนึ่งแต่งดอก คนนึ่งเนี่ยนั่น มันจึงทำหื้อคนในหมู่บ้านนั้น มันมีความสมัครสมานสามัคคีกั๋น หรือว่าร่วมแรงร่วมใจ๋กั๋น ดังนั้นจึงถือได้ว่าวันปากปี๋นั้นเป๋นวันสามัคคีของคนในชุมชนนะฮะ อันเนี้ยต๋ามเวลาของมัน บ่ว่าจะเป๋นสังขารล่อง วันเนา วันพญาวัน แล้วก็วันปากปี๋ ทีนี้ท่านผู้ฟัง ก๋านถอดรหัสประเพณีปี๋ใหม่เมืองตี้อาตมาภาพถอดเนี่ย มีวัตถุประสงค์ก็เพื่อตี้จะเชื่อมโยงประเพณีพิธีกรรม และความเจื้อต่างๆ ในช่วงเทศกาลปี๋ใหม่เมือง ออกมาเป๋นสื่อในก๋านถ่ายทอดหลักพุทธธรรม หรือว่าหลักก๋านของพุทธศาสนา มาสู่ก๋านปฏิบัติในเทศกาลปี๋ใหม่เมืองนะ เพื่อหื้อเกิดความเจริญงอกงามตางศีลธรรม ต๋ามหลักก๋านของพุทธศาสนาขึ้น ในหมู่พุทธศาสนิกชนในล้านนา ดังนั้น ก๋านตี๋ความต่างๆ ของก๋านถอดรหัสประเพณีปี๋ใหม่เมืองนี้ จึงมีพุทธธรรม คือคำสอนของพุทธเจ้าเป๋นฐาน บ่ได้มีหรือว่าตี๋ความหื้อเข้ากั๋นกับเรื่องของพราหมณ์นะ เรื่องความเจื้อวันเวลาวันดีวันเสียบินหน้าไปตางใด อันนี้บ่เอา เพราะมันเป๋นพราหมณ์ หรือว่าเป๋นผีนะ ความเจื้อเรื่องผี ความเจื้อเรื่องไสยศาสตร์ หรือความเจื้อเรื่องโหราศาสตร์ อันนั้นบ่ตี๋ความไปเข้าข้างกับสิ่งเหล่านี้เลย แต่จะตี๋ความเข้าข้างหลักพุทธธรรมคำสอนของพุทธเจ้า เพื่อหยัง เพื่อหื้อจาวบ้านเนี่ยเอาคำสอนของพุทธเจ้าไปปฏิบัติ อันนี้ง่ายๆ ชัดเจนนะท่านผู้ฟัง ส่วนประเด็นตี้เป๋นข้อถกเถียงกั๋น ตี้ก่ำลังอู้เอยกั๋นเป๋นเรื่องเป๋นราวเป๋นกระแสเนี่ยว่า ประเพณีปี๋ใหม่เมืองคือวันไหนกั๋นแน่ ระหว่างวันตี้ 13 วันสังขารล่อง วันตี้ 14 วันเนาหรือว่าวันเน่า วันตี้ 15 วันพญาวัน 13 14 15 สังขารล่อง วันเน่า วันพญาวัน กับวันตี้ 14 เป๋นวันสังขารล่อง 15 เป๋นวันเน่า หรือว่าวันเนา 16 เป๋นวันพญาวัน ระหว่างสองอันเนี้ย อันไหนกั๋นแน่ นี่เนาะ 13 14 15 หรือ 14 15 16 อันไหนกั๋นแน่ ข้อนี้ท่านผู้ฟัง อาตมาภาพบ่หื้อความสำคัญเต้าใดนัก เพราะหยัง เพราะวิธีนับวันเดือนปี๋มันต่างกั๋น มันก็บ่แปลกตี้จะมีวันเดือนปี๋ตี้มันต่างกั๋นนะ เพราะว่าบางพ่องก็นับต๋ามก๋านเคลื่อน หรือว่าก๋านโคจรของพระจันทร์ ตี้เปิ้นฮ้องว่าจันทรคติ บางพ่องก็นับต๋ามก๋านเคลื่อน หรือว่าโคจรของดวงอาทิตย์ อันนี้เปิ้นฮ้องว่าสุริยคติ บางคนเอาเมื่อคืนเป๋นตั๋วตั้ง บางคนเอาเมื่อวันเป๋นตั๋วตั้ง และแน่นอนว่าสูตรนับวันเดือนปี๋ย่อมมีนักกว่านี้ ดังนั้นย่อมจะมีสูตรก๋านนับวันเดือนปี๋ต๋ามประเพณีปี๋ใหม่เมืองตี้มันแตกต่างกั๋นกว่านี้นะฮะ แต่อันนี้สำคัญ เยียะหยัง วันพญาวัน ซึ่งเป๋นวันสำคัญของประเพณีปี๋ใหม่เมือง คือเป๋นวันเปลี่ยนจุลศักราช จึงเคลื่อน หรือเปลี่ยนจากวันตี้ 15 มาเป๋นวันตี้ 16 อันนี้ฟังหื้อดีเนาะ ทำไมวันพญาวันมันเคลื่อนจากวันตี้ 15 มาเป๋นวันตี้ 16 14 เป๋นสังขารล่อง 15 เป๋นวันเน่า หรือว่าวันเนา 16 เป๋นวันพญาวัน 17 ปากปี๋ เออ มันบ่เหมือนแต่ก่อนเฮ้ย แต่ก่อน 13 14 15 16 บ่าเดี่ยวนี้ 14 15 16 17 เยียะหยังเถิงเป๋นอย่างอั้นนะ เหตุตี้เป๋นอย่างเนี้ย ท่านผู้ฟัง ก็เพราะว่าดวงอาทิตย์มันย้าย มันเคลื่อนจากราศีมีน ก็คือจากเดือนมีนา เข้าสู่ราศีเมษ ก็คือเมษา เมษา มันเคลื่อนจากเดือนมีนามาสู่เดือนเมษา ตั้งแต่วันตี้ 14 เมษายน พุทธศักราช 2556 2526 2565 2556 14 เมษา 2556 มันก็เลยทำหื้อปี๋ใหม่เมืองของคนล้านนาเลื่อนหรือเปลี่ยนไปจากเดิม โดยวันแรกฮ้องว่าวันสังขารล่อง ก็คือวันตี้ 13 วันตี้ 2 เป๋นวันเน่า วันตี้ 3 เป๋นวันพญาวัน ก็คือ 13 14 15 เปลี่ยนหรือว่าเคลื่อนมาเป๋น 14 15 16 และจะเป๋นอย่างอี้ไปจ๋นเถิงปี๋ พ.ศ. 2585 หรือว่าแหม 17 ปี๋ตังหน้า วันปี๋ใหม่เมืองจะกลับมาเป๋นวันตี้ 13 14 15 แหมครั้งนึ่ง แหมครั้งนึ่งนะฮะ แต่ท่านผู้ฟัง ทั้งนี้ก็ขึ้นอยู่กับความพร้อม ความสะดวกของหมู่บ้าน หรือว่าชุมชนนั้นๆ ว่าจะเอาแบบไหน จะถือแบบไหน มันบ่มีผิดมีถูกนะ วันเวลามันเป๋นเรื่องตี้คนสมมติขึ้นนะ มันบ่ใจ้เป๋นของสากล ถ้ามันเป๋นสากลก็มีเหมือนกั๋นทั่วโลกแล้วกา ท่านผู้ฟัง ปันอี้ฝรั่งก็ฮดน้ำกั๋นบึ้งๆ แล้วกา อังกฤษก็ฮดน้ำกั๋นแล้วกา ฝรั่งเศสก็ฮดน้ำสงกรานต์กั๋นแล้วกา เมื่อมันเป๋นจ๋ำเพาะเฉพาะเอเชียอาคเนย์ คือในกลุ่มนี้ แล้วก็ในประเทศไทยนี้ มันก็อยู่ตี้ว่าเฮาจะเอาวันไหน สะดวกวันไหน เอาความสะดวกว่า แต่อาตมาภาพเนี่ย 14 15 16 สะดวกนะ เพราะคนทั่วไปเปิ้นเอา 13 14 15 เปิ้นทำบุญกั๋นหมดแล้ว วันตี้ 15 เฮาทำวันตี้ 16 ก็คือวันพูก ต่อมาวันพูก บ่เป๋นหยัง มันก็สะดวก มันก็ได้นะฮะ แต่ว่ามันถูกต้องนะ ถูกต้อง แต่วันอื่นถามว่าบ่ถูกต้องเยียะได้ก่อ ก็ได้ มันจะไม่มีปัญหาหยัง เวลาทำบุญน่ะ มันจะไปอ้างวันเวลาเยียะหยัง ตี้ไปลักครัวเปิ้น ไปเล่าขวัญเปิ้นนะ ไปบุบเปิ้น ไปกิ๋นเหล้าเมายา ไปเล่นก๋านพนัน มันยังบ่นับวันเวลาว่าวันนี้วันเสีย วันนี้วันดี ก็มันเยียะตึงวัน เยียะทุกเวลา แต่เวลาจะเยียะเรื่องดีๆ ขึ้นมาเตื้อนึ่งเนี่ย เอาเรื่องวันเวลามาเป๋นตั๋วอ้าง อันนี้เป๋นชาวพุทธตี้ปัญญาน้อยนะ ก็บอกว่าเป๋นชาวพุทธตี้ปัญญาอ่อนนะ เพราะชาวพุทธตี้เป๋นปัญญาแข็งอะ เปิ้นก็บอกมันบ่ได้สำคัญ มันจะพร้อมวันไหนเมื่อใดก็ได้นะ แล้วแต่เฮาต๋ามฤดูกาลนั้น เนี่ย เหมือนกั๋นกับตานขันข้าว ใผมาตานขันข้าวนะ ปกติก็วันพญาวันอะ เต๋มบึด กับข้าวเหียเบอะนะ บางทีก็เน่า มันนักล้ำไป อาตมาภาพก็เลยบอกว่า โยมมาก่อนหน้าก็ได้ มาหลังก็ได้นะ บ่ต้องหื้อรอวันเดียว อะโลอะโตนมาเต๋มวัดเต๋มวา จะไปหื้อใผอะ จาวบ้านทั่วไปก็ไปไล่แจกจ่ายไป แต่บางวัดบริหารจัดก๋านดีลูก ก็เอาไปแจกจ่ายทั่วไปอย่างเงี้ยนะฮะ ทีนี้ท่านผู้ฟัง วันเดือนปี๋นั้น มนุษย์เป๋นผู้คิดค้นขึ้น เพื่อหื้อเกิดความเข้าใจ๋ตรงกั๋น ฮู้ตรงกั๋น ปฏิบัติไปเป๋นแนวทางเดียวกั๋น ซึ่งแน่นอนว่า สมมุติบัญญัติตี้มนุษย์บัญญัติขึ้น หรือว่าคิดขึ้นวางขึ้น ย่อมเหมาะสมกับยุคสมัยนั้นๆ และเมื่อเวลาผ่านไป ยุคสมัยผ่านไป ก็ต้องปรับปรุงเปลี่ยนแปลงหื้อเข้ากับ หรือว่าหื้อมันเหมาะสมกับยุคสมัย เพื่อหื้อเกิดความเข้าใจ๋ตรงกั๋น ฮู้ตรงกั๋น ปฏิบัติตรงกั๋น ปฏิบัติเป๋นไปในทางเดียวกั๋น ของชุมชนสังคมนั้นๆ ต๋ามยุคต๋ามสมัยนั้นๆ แต่ท่านผู้ฟัง สิ่งตี้ควรจะถกเถียง หรือว่าหื้อเกิดความสำคัญกั๋นในเวลานี้ ควรจะเป๋นเรื่องความหมายและความสำคัญของประเพณีปี๋ใหม่เมืองมากกว่า เพราะหยัง เพราะอาตมาภาพเจื้อว่าวันนี้น้อยคนนักตี้จะฮู้จักและเข้าใจ๋ว่าประเพณีปี๋ใหม่เมืองคืออะหยัง และเฮาจะปฏิบัติต๋นอย่างใดหื้อเกิดความเจริญงอกงามทางศีลธรรม ต๋ามหลักก๋านของพุทธศาสนา หื้อมันเกิดขึ้นกับหมู่เฮา นะฮะ แต่ว่าเฮาอะมัวไปสนใจ๋กับเรื่องวันถูกบ่ถูก วันดีบ่ดี โน่นนี่นั่น มันเลอะเทอะ มันก็เลยทำหื้อผู้คนบ่ได้สนใจ๋หยังนัก เมื่ออู้เถิงปี๋ใหม่สำหรับคนหนุ่มสาวก็อู้แต่เรื่องฮดน้ำ กิ๋นเหล้าแอ่วเล่น อู้แต่เรื่องของคนเฒ่าก็จะมีแหมมิตินึ่ง แต่มันมีมิติตี้มันถูกต้อง ในฐานะตี้เฮาเป๋นพุทธศาสนิกชนเนี่ย เฮาก็ต้องฟังพระพุทธเจ้าเปิ้นวางระบบไว้ แต่จริงมันก็บ่ได้มีหรอก แต่ว่าพระสงฆ์ซึ่งเป๋นสาวกนี่แหละมาวางระบบไว้อย่างอี้ มันจะถือว่าถูกต้องดีงามนะฮะ เอาละท่านผู้ฟัง เหลือบแลผ่อเวลา ต๋อนนี้นะ เหลือเวลาแหมน้อยนึ่งนะฮะ ในช่วงท้ายรายก๋าน ก็จะเปิดสายเนอะท่านผู้ฟังเนอะ ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรท่านผู้ฟัง โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ปี๋ใหม่ปี๋นี้ดีอย่างนึ่งนะ บ่ค่อยฮ้อน ฝนลงนะ ตึงตะวาตึงวันนี้นะฮะ อย่างแม่เมาะเนี่ย ตะวาก็ตกนะ ฮิมจะวันค่ำอะนะฮะ ก็เย็นทั้งวัน แล้วก็วันนี้ต๋อนเจ๊าก็จุ่มก็เย็น แต่หลายคนหลายท่านก็ไปทำบุญกั๋นในวันนี้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้าค่ะอาจ๋ารย์ เจริญพร เจ้าค่ะอาจ๋ารย์เด้อ แม่เพ็ญบ้านต้าจ๊างเด้อ โอ้ สาธุ แม่เพ็ญบ้านต้าจ๊าง ละปูนเนาะแม่เนาะ เจ้า ถ้าบ้านปูนนะ ต้องไหว้แค่นี้กะ ต้องไหว้แล้วกะเนาะ ตี้จะดีถ้าไหว้ห้าแบบไปรายงานว่าเนาะ ได้แม่ ได้ ก็ก้อยๆ ทำเนาะแม่เนาะ ต๋ามก๋ำลังเน้อแม่เน้อ จ้า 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 เป๋นหยัง ชัดเจน หื้อกำลังใจ๋พระอาจ๋ารย์เด้อ สาธุแม่ อนุโมทนา สาธุ สาธุ เจริญพรนะ จ้า จ้า แม่เพ็ญต้าจ๊างนะ สายแรกนะ จากละปูน ต้องอนุโมทนาบุญตวยเน้อ เรียนเชิญเจริญพรท่านผู้ฟังเน้อ นะ มาร่วมอู้ร่วมเอยกั๋น มาร่วมเช็คสัญญาณชัดบ่ชัดอย่างใด ฟังอยู่ตี้ไหน มารายงานสถานการณ์ฟ้าฝนนะ ว่าฝนตกนักบ่นักอย่างใด ตี้ไหนตางใด เห็นตางเจียงใหม่ ตางละปูนเนาะ ตี้แม่ทาเนาะ โอ้ พายุเข้า อันน้ำป่าไหลหลากปัดบ้าน มีคนต๋ายตวยนะ นะ มันก็เป๋นเรื่องตี้ต้องมองเถิงว่ามันเป๋นวิกฤตของบ้านเมืองนะ เป๋นเพราะฝีมือมนุษย์ เพราะฉะนั้นต้องจ้วยกั๋นปลูกต้นไม้เยอะๆ นะฮะ อาตมาภาพเนี่ยพยายามรณรงค์หื้อโยมปลูกต้นไม้ อย่างวันตี้ 17 สิงหาคมนะ พุทธศักราช 2567 โยมมาร่วมกั๋นเนาะ นะ ท่านใดมีเวลาก็มาฮ่วมกั๋นปลูกต้นไม้ ท่านใดตี้เอากับข้าวมาเลี้ยงออกโฮงตานก็เอามาตวย มาเลี้ยงกั๋น วันตี้ 17 สิงหาคม พุทธศักราช 2568 เรียนเชิญเจริญพรท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 วันนี้ตี้สายโทรมาน้อยก็เพราะว่าวันนี้หลายพื้นตี้เปิ้นไปใส่บาตรทำบุญในวันพญาวันของเปิ้น ก็เลยบ่มีคนค่อยฟังเยอะนะฮะ นี่ต้องขออภัยกับญาติโยมตวยนะ เพราะฉะนั้นถ้าท่านใดปอตี้จะมีเวลาฟังอยู่ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามารายงานสถานก๋ารณ์นะ ประเพณีปี๋ใหม่เมืองของคนเมืองเฮานะฮะ ส่วนภาคกลางเปิ้นก็ฮ้องว่าสงกรานต์ แต่ความหมายอันเดียวกั๋นก็คือก๋านเปลี่ยนศักราชนะ จากจุลศักราชหนึ่งไปสู่จุลศักราชหนึ่งแค่นั้นเองนะฮะ แต่ว่ามันฮ้อนก็เลยมีก๋านฮดน้ำเข้ามาเสริม ก็ขอหื้อเล่นกั๋นแบบสุภาพเนาะ หื้อมันมอกปอฮ้ายปอดี จะไปหื้อมันเกินเลยนะ ท่านผู้ฟัง ปะแป้งก็มอกปอดี ฮดน้ำก็มอกปอดีนะฮะ วันก่อนไปดำหัวครูบาอาจ๋ารย์นะ ตี้จังหวัดน่าน จังหวัดแป้ ก็หันบรรยากาศของญาติโยมตี้เล่นกั๋นก็ปอมอกปอฮ้ายปอดีนะฮะ นะ ถ้านักล้ำไป กิ๋นเหล้านักล้ำไป เล่นนักล้ำไป มันก็จะเป๋นปัญหา พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการเจ้า พระอาจารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย มาตลอด แต่บ่ได้โทร โทรครั้งแรกนะเจ้า เอา สาธุ โทรมาจากตางใดโยมแม่ จากเจียงป่าเป้าเจ้า โอ้ ปี้น้องเจียงฮายเนาะ สัญญาณเป๋นใดพ่องแม่ สัญญาณฟังชัดเจนเจ้า โอ้ ฟังจากต้นโพธิ์นะ สาธุ โยมกันเจ้า โอ้ อนุโมทนาบุญกับแม่จัดนัก วันนี้ปอได้สาระความฮู้อยู่เนาะแม่เนาะ บ่ได้เจ้า เดี๋ยววัดเจ้า สาธุ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ เจ้า สาธุ เจริญพร สาธุนะ โยมแม่จากเวียงป่าเป้า สายแรกละปูน สายสองเวียงป่าเป้านะฮะ แล้วก็อย่างตี้อาตมาภาพอู้ก็คือว่า มันบ่ค่อยมีเวลานะวันนี้ ก็คนไปใส่บาตรกั๋นนักโลด คนไปวัดไปวานะ หลายคนเปิ้นกิ๋นตานนะ ก็เลยมีคนฟังน้อยนะฮะ ท่านผู้ ท่านใดตี้ฟังอยู่เน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการครับท่านอาจารย์ โอ้ สาธุ ลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ ครับ สัญญาณเป๋นใดพ่องลุงคำวันนี้ ครับ สัญญาณดีครับ ชัดเจนเนาะ ฝนลงหนักก่อ ลุงคำตี้บ้านห้วยกาน ครับ หนักครับ โอ้ ปอจุ่มปอเย็นเนาะลุงคำเนาะ นะ ครับ โอ้ อนุโมทนาบุญลุงคำตี้ติดต๋ามฮับฟังและบ่ละบ่ลืมกั๋นเน่อ ครับ ฟังตั้งแต่ตี 5 แล้วครับ โอ้ จื้นใจ๋ ลุงคำจื้นใจ๋ อนุโมทนา ครับผม สาธุ เจริญพรนะ ลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูนนะฮะ นะ บอกว่าฝนตกหนักอยู่เน่อ บ้านห้วยกานนะฮะ เรียนเชิญเจริญพรเน่อ ท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 วันนี้ถอดรหัสประเพณีปี๋ใหม่เมืองนะ กึ๊ดว่าญาติโยมน่าจะเข้าใจ๋ความเป๋นประเพณีปี๋ใหม่เมืองนักขึ้น คือพยายามใจ๊ศรัทธานำ ใจ๊ปัญญานำหน้าศรัทธา เอาศรัทธาเอาไว้ตังหลัง ปัญญามาก่อน แล้วมันจะเป๋นเหตุเป๋นผล มันจะง่าย มันจะสบาย มันจะบ่ลึกลับ แล้วก็บ่ลึกซึ้ง พุทธศาสนาเป๋นศาสนาตี้ลึกซึ้ง แต่บ่ลึกลับ แต่ญาติโยมอะเป๋นคนลึกลับ ทำตั๋วลึกลับ แต่บ่ลึกซึ้งในคำสอน พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุเจ้า ท่านพระครูแม่บัวลอย ท่านก็ตำบลตะก้อ อำเภอแม่สรวยเจ้า โอ้ ปี้น้องเจียงฮาย สัญญาณเป๋นใดพ่องแม่ตี้เจียงฮาย เจ้า โอ้ บ่ตกเจ้า บ่ตกเนาะแม่เนาะ แต่จุ่มเย็นอยู่เนาะ จุ่มอยู่เจ้า เจ้า โอ้ เดี๋ยวสักกำหน้าแม่แลงจะลงมา เจ้า ไปวัดบ่ได้อะ ไหว้พระครูเขาเนี่ยเนาะ โอ้ ดีแล้วแม่ นะ มันอยู่ตังใน ถ้าเฮาไปได้ก็ไป ไปบ่ได้ก็ไหว้ตังในเนาะแม่เนาะ ไหว้ตังบ้านเนี่ย โอ้ ต๋ามธรรมกำสอนเจ้า ดีโยมแม่ดี ใหม่ตวยเจ้า อนุโมทนาบุญกับแม่จัดนักตี้ติดต๋ามฮับฟังบ่ละบ่ลืมกั๋นเน่อ ติดต๋ามตลอดทุกวันอังคารเจ้า โอ้ จื้นใจ๋แม่จื้นใจ๋ อนุโมทนา เจ้า อนุโมทนา จากมหาธรรมจังเน่อแม่ พัฒนาตวยจังเจ้า สาธุแม่เจริญพร สาธุนะ โยมแม่จากเจียงฮายสายแรก จากละปูนนะ สายตี้สองจากเจียงฮายเหมือนกั๋น สายตี้สามก็จากละปูน สายตี้สี่นี่เจียงฮายนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการเจ้าพระอาจารย์ สาธุ โยมแม่สัญญาณเป๋นใดพ่อง ชัดเจนดีเนาะแม่เนาะ วันนี้ปอได้ประโยชน์ได้สาระดีเนาะ โอ้ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟังบ่ละบ่ลืมกั๋นเน่อ โอ้ สาธุ ปี้น้องลำปางแม่ศรีวรรณเนาะแม่เนาะ นะ โอ้ สาธุ จื้นใจ๋แม่จื้นใจ๋ ฮักษาสุขภาพ แล้วก็เจริญพรปี๋ใหม่เมืองเนาะแม่เน่อ สาธุ เจริญพรนะ โยมแม่จากในเวียงลำปาง แม่ศรีวรรณนะฮะ ต้องอนุโมทนา โอ้ เจียงใหม่ก็มาแล้วนะ โอ้ เจียงใหม่ยังมาเตื้อ ละปูน ลำปางนะ เจียงฮายเนาะ แล้วก็จังหวัดอื่นเนาะ ต้านตี้ฟังตางอินเทอร์เน็ต โดยโทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า พระอาจารย์เจ้า วันนั้นได้โอนตังค์ของคนเจ้าแม่ เจ้าแม่ได้ฮับไปแล้วเจ้า อ๋อ ได้แล้วแม่ ได้แล้ว เจ้า สาธุเจ้า สาธุ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟังบ่ละบ่ลืมกั๋นเน่อ เจ้า เจ้า สาธุ เจริญพร สาธุ เจ้า นะ โยมแม่ทำบุญในก๋านปรับตี้ดินเพื่อตี้จะเตรียมปลูกตี้ดินในวันตี้ 17 สิงหา แล้วก็ซื้อต้นไผ่นะฮะ ทำบุญมา ต้องอนุโมทนาบุญกับโยมแม่จัดนักเน่อ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการครับ โอ้ สาธุ คุณ ปี้น้องแม่ริม สัญญาณเป๋นใดพ่องคุณโยม โอ้ ชัดแจ๋วดังไกลเลยครับเนาะ ครับ ปอตี้จะเข้าใจ๋ธรรมะวันนี้อยู่เนาะ ครับ ได้เลยครับ โอ้ สาธุ อนุโมทนาบุญ ปีใหม่เมืองนะครับเนาะ ขอหื้อท่านมีสุขภาพแข็งแรง แข็งแรงครับ ร่ำรวย ร่ำรวยครับเนาะ สาธุ อนุโมทนาบุญกับโยมเน่อ โอ้ ถ้าผมอยู่ใกล้ๆ นี่ผมจะไปปลูกสวนไผ่ตวยครับ เออ เดี๋ยวลองดูเน่อ ถ้าได้มาเนาะ วันตี้ 17 สิงหาเน่อ ครับ ได้ครับ ผมจะไปช่วยครับเนาะ เออ ถ้าอยู่ใกล้ๆ นี่นะ บ่เป๋นหยัง ส่งใจ๋มา ส่งก๋ำลังใจ๋มา อนุโมทนาบุญกับป้อเน่อ สาธุ เจริญพร ครับ นมัสการครับ สาธุ โยมป้อจากแม่ริมนะ แฟนพันธุ์แท้นะ ฟังตลอดนะ ต้องอนุโมทนาบุญตวย ต้านผู้ฟัง เวลาปอตี้จะเหลืออยู่เน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปี้น้องน่าน ปี้น้องพะเยานะ ปี้น้องตังใด เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ตี้ฟังอยู่ รวมไปจนเถิงตี้ฟังตังก๋านไลฟ์สดของวัดฝายหิน โทรเข้ามาเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ เจริญพร เออ เจริญพร สาธุ โยมป้อโทรมาจากตังใด เออ อยู่เวียงป่าเป้านี่ครับ โอ้ สาธุ ปี้น้องเจียงฮายเวียงป่าเป้าเนาะ ครับผม สัญญาณเป๋นใดพ่องป้อ ชัดเจนดีก่อ ครับ โอ้ ชัดเจนครับ สาธุ อนุโมทนาบุญกับป้อตี้ติดต๋ามฮับฟังเน่อป้อเน่อ ครับผม ฟังวันครับ ตะคืนก็ฟังตุ๊ลุงก้อย เอา จื้นใจ๋ป้อ จื้นใจ๋เนี่ย แฟนพันธุ์แท้ของแต๊ ป้อจะไปละไปลืมกั๋นเน่อ บ่ลืมครับ ฟังจ๋นกว่าหมดลมหายใจ๋เนาะ โอ้ อนุโมทนาบุญโยมป้อ เจริญพรเน่อ ครับ สาธุ เจริญพรนะโยมป้อ โอ้ ฮักษาสุขภาพเน่อป้อเน่อ ครับผม สาธุ เจริญพรนะโยมป้อจากเวียงป่าเป้า รายการต่อไปแล้วกันเถอะ ทำรายการใดก็ขอให้สมความมุ่งมาดปรารถนาของพวกเรา บ่ลืมบ่ลืม แต่วันนี้เป๋นวันยอดพญาวันเนาะ วันนี้มาในเนาะ เจริญพร ครับ สาธุ โยมป้อ อนุโมทนาเน่อ ครับผม สาธุนะ เจริญพรนะฮะ โยมป้อจากเวียงป่าเป้านะ โทรเข้ามาก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญตวยเน่อ เรียนเชิญเจริญพรโยมเน่อ พอมีเวลาเหลืออยู่ ตี้เบอร์ 064 125 4122 นะ ปอนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า สาธุ โยมแม่หรี่วิทยุหน้อย พอดีเสียงมันสะท้อนเข้ามา ฟังตางโทรศัพท์เน่อแม่เน่อ เจ้า เจริญพรแม่ แนะนำตั๋วหน้อย บ้านแม่ฮาวเจ้า แม่ศิลาเจ้า แม่ศิลา บ้านแม่ฮาว อำเภอหยังแม่ อำเภอห้างฉัตร จังหวัดลำปางเจ้า โอ้ ปี้น้องห้างฉัตร สัญญาณเป๋นใดพ่องตางห้างฉัตรแม่ ชัดเจนดีเจ้า เอา อนุโมทนาบุญกับแม่ วันนี้ฟังเรื่องถอดรหัสประเพณีปี๋ใหม่เมือง เข้าใจ๋พ่องเนาะแม่เนาะ เจ้า เข้าใจ๋เจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็หื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ เจ้า ฟังหัวขานเจ้า โอ้ จื้นใจ๋แม่ จื้นใจ๋ อนุโมทนาบุญ สาธุ เจริญพร สาธุเจ้า โยมแม่จากอำเภอห้างฉัตร โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญกับโยมแม่เน่อ นะ ขอหื้ออายุมั่นขวัญยืน อยู่เป๋นร่มโพธิ์ร่มไทรหื้อกับลูกหลาน พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า ท่านพระครูแม่ฟังเน่อ สา บ้านไร่นาน้อย แม่น้อยเจ้า โอ้ สาธุ แม่สัญญาณเป๋นใดพ่อง ชัดเจนเจ้า เอา อนุโมทนาบุญกับแม่ตี้บ่ละบ่ลืมฟังกั๋นตลอดเนาะแม่เนาะ เจ้า แม่จำผัวไปวัดนะเจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่ตวยไปกิ๋นไปตาน อนุโมทนาบุญเนาะแม่เนาะ เจ้า เจ้า สาธุเจ้า สาธุ เจ้า ไหว้สาเจ้า เจริญพร โยมแม่จะไปกิ๋นไปตานตวยนะ นี่ต้องอนุโมทนา มันบ่ได้เป๋นปัญหากับวันเวลา ท่านผู้ฟังจะเอาเวลาไหนวันไหนก็ได้ มันอยู่ตี้เฮา ชุมชนนั้น สังคมนั้นๆ เปิ้นวางระบบไว้ แต่โดยระบบตี้มันถูกต้องนะ ก็คือ 16 17 18 14 15 16 นะฮะ แต่ว่าเฮาเนี่ยมันถนัด 13 14 15 แต่มันจะเป๋นอย่างเอี้ย ก็คือ 14 15 16 เนี่ย ไป 17 ปี๋ตังหน้า หลังจากนั้นแล้วก็จะมีช่วงตี้เว้นไปแหมหลายปี๋เหมือนกั๋นนะฮะ มันก็เป๋นก๋านนับวันเดือนปี๋ของคนตี้มนุษย์นั้นเป๋นคนสร้างขึ้น เฮาก็เอาวันตี้เฮาถนัด เอาวันตี้ชุมชนเฮาว่ากั๋นวันนั้นวันนี้ก็ไปกั๋นต๋ามนั้นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร โอ้ สาธุ แม่หลวงบ้านบวกเมืองลี้ละปูนเนาะ พอดีคนเปิ้นฟังหลาย ต้องสุมาอาภัยกับโยมแม่ ฝนตกพ่องก่อเมืองลี้ โอ้ ชัดเจนเนาะแม่เนาะ ฝนตกพ่องก่อเมืองลี้แม่ ปอหื้อได้จุ่มได้เย็นหายฮ้อนเนาะแม่เนาะ เออ ปอหื้อได้หายฮ้อน ลำปาง ลำปางก็ตก ตกหนักอยู่ ปอจุ่มปอเย็นแม่ เออ เอามอกย่า บ่หื้อมันหนักไปกว่านี้ เดี๋ยวจะยุ่ง เออ เออ ดีแล้วแม่ ว่ามันจุ่มมันเย็นจะได้อยู่สบายเนาะ อนุโมทนาบุญกับแม่เนาะ เจ้า สาธุ เจริญพรนะ แม่หลวงบ้านบวก เมืองลี้ละปูนนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แม่หลวงนี่ฟังตลอด ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ เวลาแหลมประมาณ 10 กว่านาทีน้อยๆ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพร พอดีมีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่องนะฮะ เจริญพร เจ้า ไหว้สาเจ้า อันนี้จากเชียงใหม่นะเจ้า โอ้ สาธุโยมแม่ อนุโมทนาบุญ สัญญาณเป๋นใดพ่องแม่ เจ้า เจ้า โอ้ สาธุนะ วันนี้ปอได้ฟังเรื่องถอดรหัสประเพณีปี๋ใหม่เมือง เจ้า มีฝนตกน้อยๆ เจ้า โอ้ อนุโมทนาบุญกับแม่เน่อ เจ้า อยู่ป่าตันเชียงใหม่นะเจ้า สาธุแม่ อนุโมทนา สาธุ เจริญพรนะ โยมแม่จากปากตางเจียงใหม่ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าฝนตกน้อยๆ นะ หมอกปอฮ้ายปอดี หมอกจุ่มหมอกเย็นนะ ต้องอนุโมทนาบุญตวยเน่อ เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะ ตี้เบอร์ 064-125-4122 นะฮะ วันนี้ถอดรหัสประเพณีปี๋ใหม่เมือง ญาติโยมคงจะเข้าใจ๋นะ แต่ทั้งนี้ทั้งนั้นขึ้นอยู่กับชุมชน ขึ้นอยู่กับหมู่บ้านเฮา ว่าเฮาจะเอาวันไหนอย่างใด มันก็แล้วแต่คนในพื้นที่นะฮะ ถ้าหากว่าเฮาพร้อมวันนั้นก็เอาวันนั้น พร้อมวันนี้ก็เอาวันนี้ มันบ่ได้มีสาระสำคัญอะหยังกับเรื่องวันเวลา อย่าไปลืมนะท่านผู้ฟัง พุทธเจ้าเปิ้นบ่หื้อความสำคัญกับเรื่องวันเวลา วันนี้เดือนนี้ วันนั้นเดือนนั้น อย่างนั้นอย่างอี้เนี่ย เปิ้นบ่ได้ใส่ใจ๋นะ แต่ว่าเปิ้นหื้อเฮาเนี่ยมาดูตี้พฤติกรรม มาดูตี้ก๋านกระทำของตั๋วเก่านะ ตี้มันจะเกื้อกูลต่อสังคม หื้อมันมีความสุขได้อย่างใด อันนี้ก็เป๋นเรื่องนึ่งตี้พระพุทธเจ้านะ เปิ้นวางระบบไว้นะฮะ กับหมู่เฮาซึ่งเป๋นพุทธศาสนิกชนเนี่ยจะได้ปฏิบัติต๋าม ถ้าเฮาได้ปฏิบัติต๋ามหลักก๋านนี้แล้ว ชีวิตเฮาก็จะมีความสุข พอดีมีสายเข้ามานึ่งสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า เจ้า สาธุโยมแม่ สัญญาณเป๋นใดพ่อง สัญญาณชัดเจนดีเนาะ ชัดเจนดีเนาะแม่เนาะ วันนี้ได้ฟังเรื่องก๋านถอดรหัสประเพณีปี๋ใหม่เมือง ก็เข้าใจ๋พ่องเนาะแม่เนาะ เจ้า เอาไปบ้านไทยเปิ้นเอาวันเนี้ยเลย 13 13 14 15 มันปกติเปิ้นก็ติดกับความเจื้อเจ้านั้น เพราะว่ามันมีมาเมินนานนะ เอาวันนั้นน่ะเนาะ ก็แล้วแต่ชุมชนแม่ ถ้าชุมชนไหนเอาวันไหนว่าเป๋นวันนั้น มันก็แล้วแต่ชุมชนนั้นๆ เพราะว่าวันเดือนปี๋คนมันเป๋นคนกึ๊ดขึ้น เออ ตอนคนมานี่เนาะ ใจ้ แต่ก่อนหน้านั้นเนี่ย มัน 12 13 14 ก่อนหน้านี้ไปแหม 80 ปี๋นะ 12 13 14 แต่ว่า 14 15 16 เนี่ย จะเป๋นไปแหม 17 ปี๋ตังหน้านะ ถ้าหมด 17 ปี๋ก็จะกลับมา 13 14 15 แหมกำนึ่งนะฮะ มันเป๋นอย่างอี้ แต่ว่าก็ขึ้นอยู่กับชุมชน เข้าใจ๋นะ แล้วบ้านต้องเอาหมู่บ้านว่าเนาะ ใจ้ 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 เอาหมู่บ้านว่า เปิ้นเอาวันไหน เฮาก็เอาวันนั้นตวยเปิ้นแม่ อย่างนั้น เออ แม่นละ ต๋ามความสะดวก เข้าใจ๋กั๋นดีอะ โอ้ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟัง แล้วก็ได้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ นะ จ้ะ สาธุแม่ เจริญพร เจริญพร สาธุ จ้ะ นะฮะ สวัสดีปีใหม่ด้วยเน่อ อนุโมทนา เจริญพร นะ เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ท่านพระคุณเจ้า สาธุ เจริญพรโยมป้อ ฟังจากตางใด ป้อบุญมี ฟังจากจังหวัดน่านเจ้า โอ้ สาธุ อำเภอหยังป้อ อำเภอเมืองครับ อำเภอเมืองเนาะ ป้อบุญมีเนาะป้อเนาะ ครับ ผมตอนนี้ฟังตั้งแต่ตี 5 แล้ว โอ้ สัญญาณเป๋นใดพ่องป้อ ชัดเจนดีก่อ ชัดเจนครับ โอ้ โอ้ อนุโมทนาบุญกับป้อเน่อ ตี้ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋กั๋นเนาะ ครับ ครับ สาธุ ป้ออนุโมทนา เจริญพรนะ ป้อบุญมีนะ อำเภอเมือง จังหวัดน่าน วันก่อนก็ไปน่าน ไปสุมาคารวะดำหัว ท่านอาจารย์พระครูสุจินต์นันทกิจ เจ้าคณะอำเภอสันติสุข จังหวัดน่าน พอดีอาตมาภาพก็นับถือศรัทธาเปิ้น วัดโป่งคำเนาะ ตำบลสันติสุขนะ อำเภอสันติสุข ไม่ใช่ตำบลสันติสุข ตำบลดู่พง อำเภอสันติสุข จังหวัดน่าน พระอาจารย์เปิ้นเป๋นพระนักพัฒนานะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการเจ้า สาธุ คุณ ขอบคุณแทนมากเลยเจ้า ให้กำลังใจนะเจ้า โอ้ สาธุ ให้กำลังใจท่านพระครูด้วยนะเจ้า สาธุ อนุโมทนาบุญ โยมแม่ฟังจากตางใด อ๋อ ลำปางเจ้า บ้านอะหยัง บ้านเอื้อมเจ้า อ๋อ ปี้น้องบ้านเอื้อม สัญญาณชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ อนุโมทนาบุญกับ ขอบคุณเจ้า มีความรู้เรื่องสงกรานต์เนาะ พอตี้จะเข้าใจ๋อยู่เนาะ เข้าใจ๋อยู่เจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟัง และบ่ละบ่ลืมกั๋นเน่อ สาธุเจ้า สาธุ เจริญพรนะ ขอให้ท่านพระครูมีสุขภาพแข็งแรงนะเจ้า สาธุ แม่อย่างเดียวกั๋นเน่อ เจ้า สาธุนะ ปี้น้องบ้านเอื้อมนะฮะ นะ อำเภอเมืองลำปาง โทรเข้ามาหื้อกำลังใจ๋กั๋น ต้องอนุโมทนาบุญกับโยมตวยเน่อ ท่านผู้ฟัง เวลาปอตี้จะมีเหลืออยู่ประมาณ 8 นาที เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เฮาจะปะกั๋นใหม่ในวันเสาร์หน้า ตี 5 เถิง 7 โมงเมื่อเจ๊าในคลื่นนี้ แล้วก็วันเสาร์ 8 โมงเถิง 9 โมง ในรายการเดียวกั๋น คือรายการธรรมาภิวัฒน์นะฮะ อาทิตย์นึ่งเฮาปะกั๋นอยู่ 2 วันนะ ก็คือวันเสาร์ 8 โมงเถิง 9 โมง วันอังคาร ตี 5 เถิง 7 โมงเมื่อเจ๊าในรายการเดียวกั๋น คือรายการธรรมาภิวัฒน์ ซึ่งดำเนินรายการโดยอาตมาภาพ พระสาธิต ธีระปัญโญ นะฮะ ท่านผู้ฟัง เวลาปอตี้จะเหลืออยู่ 7 นาที เรียนเชิญเจริญพรท่านใดตี้บ่ได้โทรเตื้อ ถ้าวันนี้บ่ได้อู้แล้วก็จะนอนบ่หลับแล้วเน่อนี่นะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064 125 4122 นะฮะ ก็ท่านผู้ฟังในช่วงประเพณีปี๋ใหม่เมืองนี้ ท่านใดจะร่วมทำบุญเนาะ นะ เพื่อสร้างกุศลหื้อกับตั๋วเก่านะ มีอยู่สองบุญนะท่านผู้ฟัง บุญแรกบุญเกี่ยวกับก๋านสร้างสวนไผ่เวฬุวัน บุญตี้สองก๋านสร้างเจดีย์เนาะ เรียนเชิญเจริญพรเนาะท่านผู้ฟัง บุญแรกบุญเกี่ยวกับก๋านสร้างสวนไผ่เวฬุวัน บุญตี้สองก๋านสร้างเจดีย์เนาะ เรียนเชิญเจริญพรเนาะนะฮะ สำหรับท่านใดตี้จะร่วมทำบุญถมไถปรับตี้ดินนะ ซึ่งจะเอาไปปลูกต้นไผ่ในวันตี้ 17 สิงหาคม พุทธศักราช 2568 ก็เรียนเชิญเจริญพร ทำบุญได้ตี้ธนาคารกรุงไทย ชื่อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ เป๋นธนาคารกรุงไทย ชื่อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 ส่วนท่านไหนจะเป๋นเจ้าภาพกล้าไผ่นะ กล้าละ 50 บาท ซึ่งต๋อนนี้เหลืออยู่ 205 ต้นนะฮะ ก็กึ๊ดว่าน่าจะเดือนนี้ละเดือนหน้านี่อาจจะหมดไปเรื่อยๆ ถ้าจ๊านะท่านผู้ฟัง บ่ตันบุญกับเปิ้นเน่อ เพราะฉะนั้นท่านใดอยากจะร่วมทำบุญ เป๋นเจ้าภาพต้นไผ่ ต้นละ 50 บาท เรียนเชิญเจริญพรได้ตี้ธนาคารกรุงเทพ ชื่อบัญชีนางสาววรันทร จงรุ่งโรจน์สกุล หมายเลขบัญชี 7480286231 เป๋นธนาคารกรุงเทพ ชื่อบัญชีนางสาววรันทร จงรุ่งโรจน์สกุลนะฮะ อันนี้ก็เป๋นอันนึ่งตี้เฮาสามารถตี้จะมาร่วมนะ ทำบุญกิ๋นตานตวยกั๋นได้นะ ต๋ามก๋ำลังศรัทธานะ บ่ต้องลำบากตั๋วเอง บ่ต้องลำบากคนอื่น ก็ใจ๊ต๋ามก๋ำลังฐานะและอัตภาพนะ บ่หื้อเบียดเบียนตั๋วเก่า และบ่หื้อเบียดเบียนคนอื่นนะฮะ ท่านผู้ฟัง ในช่วงนี้ก็ยังอยู่ในช่วงประเพณีปี๋ใหม่เมืองนะ จะสิ้นสุดกั๋นก็วันตี้ 17 นะ เพราะฉะนั้นช่วงนี้ก็ขอหื้อญาติโยมนั้นใจ๊ชีวิตอย่างมีสติ จะไปประมาท เพราะขี้เหล้าขี้ยามันนักนะ คนขับรถประมาทนะ มาจุมาจนเฮาพ่อง หยังพ่อง คนบุบหูตี๋ต๋ากั๋นพ่อง คนบ่าเก่าเปิ้นสอนนะ เว้นคนหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาก็คือคนบ่ดีเนี่ย หื้อไก๋มูลโยชน์ เว้นคนหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลานะ ก็คือคนบ่ดี หื้อไก๋หมื่นโยชน์ ถ้าได้อย่างนี้เนี่ย เฮาจะปลอดภัย เฮาจะมีความสุข ก็ต้องใจ๊ชีวิตแบบระมัดระวัง ท่ามกลางเศรษฐกิจตี้มันบ่ดีเนาะ สังคมตี้มันเป๋นปัญหา การเมืองตี้ยังอึมครึม บ่เตี้ยบ่สุข มันเรื่องตึงตังอะหยังกั๋นเนี่ยนะฮะ เพราะฉะนั้นหลังจากปี๋ใหม่แล้ว เฮาก็เข้าสู่โลกของความเป๋นจริง ก็คือโลกของก๋านเซาะว่าหากิ๋น ทำมาหากิ๋นไป กิ๋นไปตานไปเนี่ยก่ะ จาวพุทธเฮานะฮะ อันนี้ก็เป๋นส่วนนึ่งตี้อาตมาภาพห่วงใยท่านผู้ฟังทุกคนทุกท่าน ถึงแม้ว่าบ่ค่อยได้ไปแอ่วหา บ่ค่อยได้โทรหา แต่ว่าใจ๋เนี่ยก็ระลึกนึกถึงนะ ญาติโยมเสมอนะฮะ ท่านผู้ฟังท่านใดจะทำบุญต้นไผ่เนาะ ต้นละ 50 บาท เรียนเชิญเจริญพรตี้ธนาคารกรุงเทพ จื้อบัญชีนางสาววรันทร จงรุ่งโรจน์สกุล หมายเลขบัญชี 748 028 6231 นะ 748 028 6231 ส่วนท่านไหนอยากร่วมทำบุญก๋านสร้างพระธาตุเจดีย์สุขเจริญนะ ต๋อนนี้ก็ก่ำลังสร้างช่วงตี้ 1 เสร็จแล้ว รอช่วงตี้ 2 แล้วก็ช่วงสุดท้ายช่วงตี้ 3 เฮาก็มาประมาณ 30 เปอร์เซ็นต์แล้วนะฮะ ท่านใดอยากจะร่วมทำบุญสร้างพระธาตุเจดีย์นะ ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงเทพ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360 755 318 นะ เป๋นธนาคารกรุงไทย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360 755 318 นะฮะ เอาละท่านผู้ฟัง วันนี้ปาท่านผู้ฟังมาถอดบทเรียนประเพณีปี๋ใหม่เมือง ข้อคิดอย่างนึ่งของธรรมะตี้ได้เอามาอู้เอ่ยในวันนี้ก็คือว่า พุทธศาสนิกชนต้องตั้งความสงสัยนะครับ เพราะเมื่อตั้งความสงสัยมันก็จะไปหาคำตอบ เมื่อหาคำตอบได้มันก็จะรู้ มันก็จะตื่น มันก็จะเบิกบาน พุทธะเนี่ย พุทธะ พุทธะเนี่ยแปลว่ารู้ ตื่น เบิกบาน แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ก๋านจะฮู้ ก๋านจะตื่น จะเบิกบานได้นั้นต้องเฮียนฮู้ลูก ต้องกึ๊ด ต้องผ่อ ต้องกอย ต้องศึกษา อาตมาภาพนี่เป๋นคนอย่างอั้น เพราะว่าเป๋นพระในพุทธศาสนา ต๋อนนี้บวชมาเกือบ 30 ปี๋แล้วนะฮะ เฮียนตึงหลักธรรม ตึงบาลี ตึงปริญญาตรี ปริญญาโท เป๋นเรื่องของพุทธศาสนาล้วนๆ นะ เจาะลึกเรื่องพุทธศาสนาล้วนๆ ในทุกมิติ มันก็เลยทำหื้อมีความเข้าใจ๋ในเรื่องพุทธศาสนาพอสมควรนะฮะ ในวาระโอกาสนี้ ก็เลยเอามาเล่าหื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋นนะ แต่ว่าเน้นพุทธนะ บ่เน้นไสยศาสตร์ บ่เน้นผีสางนางไม้ เรื่องอันนั้นนี่บ่เอา มันเป๋นเรื่องตางนอก เอาเรื่องตางในเนี่ยก่ะ พุทธะแปลว่ารู้ ตื่น เบิกบานนะฮะ ทีนี้ท่านผู้ฟัง เฮาจะเจริญงอกงามในวันสงกรานต์ หรือว่าวันปี๋ใหม่เมืองได้เนี่ย ถ้าเฮามีศีลธรรมเนาะ ถือศีล แล้วก็ปฏิบัติสมาธิ มีใจ๋สุขสงบร่มเย็น แล้วก็มีปัญญา มีกำกึ๊ดเป๋นเหตุเป๋นผล เจื้อว่าคนเฒ่าหลายคนก็คงจะคุ้นชิน เถิงเวลามาก็อั้นๆ นะ ปี๋ใหม่เมือง อั้นๆ นะ กับสงกรานต์ ก็ไปเล่นน้ำ ไปหดน้ำ ไปแอ่วเล่นหยังกับเขาอะ เตรียมตั๋วห่อข้าวต้มไป ไปวัดไปวานะ หลายคนก็ไปวันนี้ และแหมหลายคนก็ไปวันพูก ก็แล้วแต่ชุมชนเปิ้นวางไว้อย่างใดนะฮะ เนี่ยก็คือชีวิตท่านผู้ฟัง หนุ่มสาวก็แหมอย่าง เฒ่ามาแหมอย่าง แต่เฒ่ามาแล้วก็ควรตี้จะทำบุญสั่งสมไว้ นะ เอาไว้ใจ๊ในภพหน้าจาติหน้า ทำบุญไว้เต๊อะ มันบ่เสียหลาย จักได้สบายต่อไปไปหน้า เอาละ ท่านผู้ฟัง วันนี้รายการธรรมาภิวัตน์ได้หมดเวลาลงแล้ว อาตมาภาพต้องกราบขอบพระคุณครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับญาติโยมตี้ติดต๋ามฮับฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วขอสุมาอภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสายนะ เพราะว่าเวลามีน้อย วันนี้สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร